มืดมด ฝนตกซอยๆ เหลียวผ่อปู๊ดอยมืดเหมยหมอกฟ้า ฤดูหน้าฝนมาตกแต๊ตกว่า ยามก๋างภาษามันยังมาเปิง สายน้ำแม่อิงขึ้นจ๋นนาปอเถิง เวียงแก่นนาเมืองเถิงเป๋นฮ้องเป๋นไห้ แสนลำบากใจ๋เพราะว่ากั๋วน้ำ พะเยาภูสางเจียงคำเจียงม่วนเมืองปง น้ำไหลเจี้ยวลงเอาหยังบ่ได้ บางพ่องไข้หัวพ่องสีต๋าไห้ เหมือนสายน้ำไหลบ่ปีกว่ายคืนมา ภัยธรรมชาติน่ากลัวแต๊นา เป็ดไก่หมูหมาใผจ้วยบ่ได้ จ๋ำเป๋นต้องต๋ายวำวายมอดมวย น้ำยมก็นัก น้ำน่านก็หลาย วุ่นว่าวุ่นวายเดือดกั๋นนะจ๋นจ๋น ตางรถถนนนะน้ำปอเอ่อล้น เก็บของขึ้นบนบ้านใผบ้านมัน เมืองน่านเจียงก๋างปัวต้าวังผา เขตวัดเขตวาน้ำจ๋นปอท่วม ไฮ่นาป่าสวนจ๋นปอบ่คืน ปี้น้องเมืองแป้นครโกสัย แม่ยมนองไหลตกใจ๋ตื่นเต้น บ้านจองเฮือนหอน้ำเข้าบ่เว้น งัวควายหนีเพ่นล่นปอบ่ตัน สาเหตุฝนตกซ้ำมาติดกั๋น หลายคืนหลายวันป้องกั๋นบ่ได้ น้ำนองขอนไหลเป๋นภัยเตื้อนี้ ขวัญมา ขวัญมา 32 ขวัญ หื้อปี้น้องตังมวลปลอดภัยน้ำท่วม พะเยาแป้น่านปี้น้องกั๋นนะล้วนๆ ขอเป๋นนะหนึ่งส่วนส่งก๋ำลังใจ๋ไป อุทกภัยฝนตกสายน้ำนองไหล ก้อยๆ อดใจ๋กำเดียวก็แห้ง ขอจบก๋านแสดงไว้เพียงเต้านี้ ฝนตกจากฟ้าลงมาสอยๆ ตั้งแต่บนดอยลอยลงต่ำไต เหมือนฟ้าตังบนก่ำลังฮ่ำไห้ พ่องหมู่ป่าไม้ล้มหายเปปัง ตกแค่ยามสุดคืนสุดวันหน้าหนาน้ำบ่ยั้งสักกำ น้ำลอยล่องห้วยไหลมาเร็วโวย บ่มีเนิ่นจ๋า บ่เถิงชั่วโมงน้ำแดงเป๋นเปลว มันมากำเดียวเอาไหนบ่ได้ พอตำบลตับเต่าละเมืองเถิงต้านไทย ขัวปุ๊ดนะทันใดน้ำไหลมาปัง พอตังน้ำอิงตี้บ้านยังป่าตาด น้ำไหลล่องตางเข้าจองเข้าบ้าน เอาไหนบ่ตันมันมาโวยแต๊แต่ เขตอำเภอเถิงก็น้ำเติงถนน กระแสไหลว่องเต็มบ้าน น้ น้ำอิง น้ำงาว น้ำลาว ไหลล้ำล้นออกฝั่ง น้ำเต็มก๋างข่วงลาน ว่าตึงรถนะตึงคนจ๋มหนีจากกั๋นบ่เอาหยัง บ่ตันมันไหลลงน้ำดันแสน ตี้สงสารทรมานใจ๋ลำ ตังเขตภูสางน้ำปอปัง ถนนบ้านจองฮูคน น้ำวนไหลดัน เป๋นต้งเป๋นนาน้ำท่วมตังนั้น เสียหายเป๊ปังหลายหลังคาเฮือน น้ำมันมาเร็วล้ำ ตึงบ่มีไหนเหมือน ปังบ้านปังเฮือน ไฮ่นาต๋ากา สมบัติโภคา ปอไหลล่องน้ำ อุทกภัยน้ำไหลนองหลวง ตังสายเมืองปุงก็ขึ้นมาท่วม เจียงม่วนเมืองน่านเต็มลานล้วนล้วน น้ำปี้น้ำควนไหลแตกตี้ฟอง ตังดอกคำใต้กะน้ำปัดนะเข้าของ ไหลตวยน้ำนองไปเหียบ่น้อย มาผ่อมาก้อยมันหายสอยเหียเผอ ใส่ตังเวียงแก่นกะท่วมนักกะเหมือนกั๋น ดอยโปดดอยปังน้ำหลั่งไหลคลอน เอ็นดูเจ๋นล้ำว่าตึงปี้ตึงน้อง น้ำท่วมนาดองจ๋นมาจูดอง เสียหายกั๋นนักห้องปอนาหมอง เสียเข้าเสียของน้ำนองท่วมบ้าน ยังมาสงสารในใจ๋ฮ้ายลำ ขอฝากแฮงอก ขอฝากแฮงใจ๋ เถิงผู้เสียหายจากภัยน้ำท่วม หลายตี้หลายตาง ตึงเมืองน่านเจียงม่วน เมืองปงขุนควน ผู้สร้างเจียงคำ เมืองเถิงขุนตาลว่าเวียงแก่นเหมือนกั๋น จากเหตุน้ำปังท่วมจองท่วมบ้าน หื้อได้ป๊นผ่านนะเร็วไวบ่จา ขอเป๋นก๋ำลังใจ๋หื้อปี้น้องตังหลาย เอาเสียงซอถวายเป๋นก๋ำลังใจ๋เจ้า ขอหื้อน้ำปันลงปันลดนั้นเล่า จากอุดรน้องเนาก็เป่งซอมาฮ้อม มังพ้องก็เสียเขาลางห้อง ดอกบัวดอกหนึ่ง ตึงใจ๋ไว้เพื่อบูชา แด่องค์พระศาสดา สัมมาสัมพุทธเจ้า มีความงามเงียบ ไม่เปรียบเทียบเขาเทียบเรา ใครมองไม่งามช่างเขา แต่เจ้าก็คือดอกบัว ด้วยความสัตย์ซื่อ ยึดถือความดีเป็นหลัก ใครรักไม่รัก ก็ไม่จมปลักมองมัว เมื่อโผล่พ้นน้ำ ก็เห็นความงาม ศรัทธาญาติโยมสาธุชนตังหลาย ต๋อนนี้ขอถวายความเคารพครับ ต้านอาจ๋ารย์พระครู นมัสก๋านครับ ต้านอาจ๋ารย์ครับ พอดีอันเซาะหาไลน์ตี้อันจะเข้ากับคอมได้ เซาะตึงปะ ต้านอาจ๋ารย์ปะแล้วเนาะ ครับ ขออนุญาตนะครับ ต้านอาจ๋ารย์ วันนี้ศรัทธาญาติโยมตี้ติดต๋ามฮับฟังรายก๋านสารธรรมยามค่ำ ตางสถานีวิทยุในเครือข่ายคลื่นสีขาว ครับ เพื่อชาวประชา ได้ ครับผม บอกศรัทธาว่าวันนี้วันตี้ 7 ทุกวันตี้ 7 ต้นเดือน จะขอเมตต๋าต้านอาจ๋ารย์จากตางเมืองผาน ต้านพระครูปริยัติภัทรกิจ หรือว่าต้านอาจ๋ารย์ขวัญ ตุ๊ปี้ขวัญ ตุ๊อาวขวัญ เจ้าคณะต๋ำบลสันหยังก่ออาจ๋ารย์ สันละกอน สันมะเข็ดครับอาจ๋ารย์ สันมะเข็ดเนาะ อำเภอผาน ครับ สันมะเข็ด จะได้มาจัดรายก๋านหื้อศรัทธาญาติโยมได้ฮับฟัง เหตุผลก็คือตางปุ้นมีใผจัดอะอาจ๋ารย์ อ๋อ ตางเมืองผานนี่บ่มีใผเนาะครับเนาะ บ่มีใผกำเตื้อ แล้วก็ศรัทธาตี้ฟังรายก๋านมีนักครับอาจ๋ารย์ ครับผม อันวันนี้ผมจะมอบเวลาหื้อต้านอาจ๋ารย์ได้แนะนำตั๋ว ได้นำธรรมะมาแบ่งปั๋นศรัทธาญาติโยมเลยเนาะครับเนาะ ครับ เครือข่ายตี้ฮับสัญญาณหื้อต้านอาจ๋ารย์นี้เรียกว่าเครือข่ายคลื่นสีขาวเพื่อชาวประชาครับ ครับ ออกอากาศครอบคลุมแปดจังหวัดภาคเหนือ ก็มีเจียงใหม่ ลำปาง พะเยา แป้ น่าน ลำปูนครับอาจ๋ารย์ครับ ครับ ครับ ฮับสัญญาณอยู่ 28 สถานี กำเดียวต้านอาจ๋ารย์ ประมาณสักอัน 20 นาฬิกา 45 นาที ลองเช็คเสียงผ่อเนาะครับอาจ๋ารย์ ว่ามีคนฟังนักก่อ เปิ้นฟังจากตี้ไหนพ่อง แต่ต้านอาจ๋ารย์ต้องบอกเบอร์โทรไว้กำนะ ต๋อน อ๋อ บอกเบอร์โทรหื้อเปิ้น แล้วก็หื้อเปิ้นโทรต๋อน 20 นาฬิกา 45 นาทีครับ จะได้ฮู้ว่าเปิ้นฟังจากตี้ไหนพ่อง ปี้น้องเมืองผานฟังกั๋นก่อเนาะครับเนาะ ครับ ครับผม ผมขออนุญาตมอบเวลาหื้อกับต้านอาจ๋ารย์ในนามของต้านพระครูอภิวัฒนวิกรม ผอ. คลื่นสีขาวนะครับเนาะ ครับผม ถวายความเคารพครับ มอบเวลาเลยครับ ครับ ก็ในโอกาสนะ วันนี้ก็ขอถวายความเคารพนะครับ ต้านอาจ๋ารย์ ต้านพระมหาสมชาติ ชาตปัญโญ นะ ต้านพระอาจ๋ารย์ตี้เคารพ รวมเถิงต้านอาจ๋ารย์ ต้านพระครูอภิวัฒนวิกรม นะ ซึ่งเป๋น นะ ผู้อำนวยก๋านสถานีคลื่นสีขาวเพื่อชาวประชา ตี้ได้หื้อโอกาสเมตต๋าตั๋วกระผมนะครับ ได้มีโอกาสได้มาพบปะกับศรัทธาญาติโยมในคลื่นสถานีสีขาวเพื่อชาวประชา แล้วก็ขอเจริญพรนะ ญาติโยมสาธุชนทุกๆ ท่านเด้อ ตี้ได้ฮับฟังนะ ธรรมะ สารธรรม ในคลื่นของคลื่นสีขาวเพื่อชาวประชา ซึ่งในวันนี้ก็ตนตั๋วอาตมาภาพนะ ต้านพระครูปริยัติภัทรกิจ หรือมหาขวัญนะ จากวัดสารคอน อำเภอพานนะ จังหวัดเจียงฮาย ได้ฮับความเมตต๋าเป๋นอย่างสูงยิ่งจากต้านอาจ๋ารย์ต้านชาตปัญโญนะ ซึ่งถือว่าเป๋นป้อแม่ครูบาอาจ๋ารย์ตี้ได้หื้อโอกาส ได้หื้อตนตั๋วแห่งอาตมาภาพ หรือนะ ตุ๊เจ้าต๋นนี้นะ ได้มีโอกาสได้มาบรรยายธรรม หรือได้มาหื้อธรรมะนะ อู้ง่ายๆ ได้มาอู้จ๋าพบปะนะ กับป้อแม่ศรัทธานะ ในเขตภาคเหนือของเฮาทุกท่านทุกคนนะ ก่อนอื่นก็ขอออกตั๋วก่อนเน่อ ป้อแม่ศรัทธาสาธุชนทั้งหลาย เป๋นครั้งแรกเลยนะ ตี้ได้ออกสถานีวิทยุนะ ตี้พบปะกับนะ ศรัทธาญาติโยมสาธุชนทุกๆ ท่าน ถือว่าเป๋นนิมิตหมายอันดี ตี้ในวันนี้นะ อาตมาภาพก็ได้มาพบปะนะ กับญาติโยมสาธุชนท่านทั้งหลาย สำหรับอาตมาภาพนะ ก็จ๋ำพรรษานะ อยู่ตี้วัดสารคอน อำเภอพาน จังหวัดเจียงฮายนะ ซึ่งได้ฮับก๋านนะ พบปะพูดคุยนะ กับต้านพระอาจ๋ารย์พระมหาสมชาตินะ มาโดยตลอดว่านะ ญาติโยมป้อออกแม่ออกศรัทธานะ อุปาสกอุปาสิกา จากอำเภอพาน จากจังหวัดเจียงฮาย หลายท่านหลายคน ก็ได้ฮับฟังนะ ธรรมะ ได้ฮับฟังสถานีนะ อู้ง่ายๆ เนาะ เป๋น FC เนาะ เป๋น FC ของต้านพระอาจ๋ารย์ตวย และได้เป๋นนะ อุบาสกอุบาสิกา พุทธศาสนิกชน ตี้ได้ฮับฟังคลื่นสถานีวิทยุ นะ คลื่นสีขาวเพื่อชาวประชา นะ ถือว่าวันนี้นะ เป๋นโอกาสอันดีนะ ตี้ได้มีโอกาสนะ ได้มาพบปะนะ ซึ่งท่านอาจารย์พระมหาสมชาตินะ ถือว่าเป๋นพระตี้เป๋นผู้ได้มีความเมตต๋า ได้นำศรัทธาญาติโยมนะ ได้ประกอบกุศลคุณงามความดีนะ ท่านถือว่าเป๋นพระตี้ได้ปฏิบัติดี ปฏิบัติชอบ เผยแผ่ธรรมะธรรมนะ เผยแผ่ธรรมะกำสอนหื้อกับญาติโยมสาธุชนตังหลายนะ วันนี้ก็ได้หื้อโอกาสตนตั๋วอาตมาภาพนะ ก่อนอื่นก็ขอสุมาอภัยเน่อ ป้อออกแม่ออกศรัทธานะ ความจริงเป๋นวันตี้ 7 เนาะนะ พอดีแต่ว่าก็ติดนะ นิมนต์งานเทศน์ศพตี้จังหวัดพะเยา ก็ลืมไปนะ บ่ได้แจ้งต้านพระอาจ๋ารย์เปิ้นสักกำนะ บ่ได้แจ้งพระอาจ๋ารย์เปิ้นสักกำ ก็ถือว่าก็บ่ได้ออกพบปะญาติโยมนะ ฮู้สึกตื่นเต้นเน่อนะ ตื่นเต้นเป๋นอย่างยิ่ง ตี้ได้มีโอกาสได้มาพบปะกับญาติโยมสาธุชนตังหลาย เปิ้นว่าได้มาหันก็เป๋นบุญต๋า ได้มาอู้มาจ๋าก็เป๋นบุญปาก วันนี้นะ สิ่งนึ่งสิ่งใดอาจจะได้ขาดตกบกพร่องนะ ผิดพลาดประก๋านใดนะ ก็ขอสุมาอภัยกับญาติโยมสาธุชนต้านตังหลายตวยนะ ช่วงนี้ก็เป๋นนะ เทศกาลเข้าพรรษา เหลือเวลาแหมสองศีลเน่อ ญาติโยมสาธุชนตังหลาย ก็จะได้ออกพรรษาละ บ้านเฮาเปิ้นว่าออกพรรษาลาพระเจ้านะ ตั้งแต่เข้าพรรษาตี้ผ่านมานะ ญาติโยมสาธุชนต้านตังหลาย ก็ได้ปากั๋นเข้าวัด ไหว้พระนบธรรม ปฏิบัติธรรม ฟังเทศน์ฟังธรรมนะ ตลอดพรรษาตี้ผ่านมา ถือว่าเฮาต้านตังหลาย ได้เป๋นผู้ตี้ได้ประพฤติปฏิบัติตนในทางด้านพระพุทธศาสนา เปิ้นว่าเป๋นพุทธศาสนิกชนนะ ตี้ดีนะ ได้มีก๋านเข้าวัดไหว้พระนบธรรมฟังธรรมนะ เปื้อจะได้เป๋นก๋านระลึกนึกเถิงคุณของพระรัตนตรัย ก็คือคุณของพระพุทธ พระธรรม พระสงฆ์ อันเป๋นสรณะตี้เปิ้งตี้เคารพของหมู่เฮาต้านตังหลายนะ ญาติโยมสาธุชนตังหลายนะ เข้าพรรษานะ เปิ้นว่าเป๋นช่วงแห่งตี้เฮาอาจจะได้นะ สร้างบุญสร้างกุศล เปิ้นว่าฮอมบุญฮอมกุศลไว้นะ ในตลอด 1 ปี๋ตี้ผ่านมา ก็จะมีช่วงเข้าพรรษาเนี่ยนะ ตี้ศรัทธาจะได้มีโอกาสในก๋านตี้จะได้เข้าวัด ได้ฟังธรรม ได้ประพฤติปฏิบัติธรรม ญาติโยมสาธุชนตังหลาย เปิ้นว่าพระรัตนตรัยก็คือแก้วสามประก๋าน เป๋นแก้วตี้งดงามล้ำค่ายิ่ง แก้วอันใดในโลกใบนี้ ตี้จะเป๋นแก้วตี้มีค่าสวยสดงดงามประก๋านไหน ก็บ่มีค่าเต้าแก้วอันจื้อว่าแก้วแห่งพระพุทธเจ้า คือแก้วของพระรัตนตรัย คือพระพุทธ พระธรรม และพระสงฆ์ ศรัทธาญาติโยมสาธุชนตังหลาย ซึ่งฉะนั้นในวันนี้นะ อาตมาภาพก็ขออนุโมทนาสาธุการกับญาติโยมสาธุชนทุกๆ ท่านนะ ตี้ได้เป๋นอุบาสก อุบาสิกาก็ดี ตี้ได้เข้าวัดได้ฟังธรรมนะ บางวัดก็ยังมีก๋านนะ นอนวัดนอนวากั๋นอยู่นะ คนเฒ่าสมัยแต่ก่อนเนาะ ถ้าเถิงเข้าพรรษานะ วันศีล เปิ้นจะได้มีก๋านไปประพฤติปฏิบัติธรรมนะ สวดกรรมฐาน นอนวัดนอนวา ซึ่งในปัจจุบันนี้ก็ยังมีอยู่นะ มีอยู่ แต่ก็มีบ่นักเหมือนสมัยแต่ก่อนละนะ สมัยแต่ก่อนนะ คนเฒ่าก็จะไปนอนวัดนอนวา อย่างแต่ก่อนก็บ่ใค่มีหลาย แต่ในบางพื้นที่เปิ้นก็ยังมีอยู่นะ ซึ่งเปิ้นจะได้มีก๋านขอศีลแปดนะ ได้สวดกรรมฐานนะ ได้นอนวัดนอนวานะ เปิ้นจะได้นะ บำเพ็ญธรรม สร้างบุญสร้างกุศล ก็เหลือเวลาแหมสองศีลเน่อ ญาติโยมสาธุชนตังหลาย ก็จะได้ออกพรรษาละ ฉะนั้นก็ขอหื้อญาติโยมเนาะ ได้ปากั๋นเข้าวัดทำบุญตักบาตรฟังเทศน์ฟังธรรม เป๋นก๋านสร้างบุญสร้างกุศลไว้กับต๋นกับตั๋วนะ แถมประก๋านนึ่งนั้น ก๋านมาวัดมาวา ก็เหมือนเป๋นก๋านหื้อก๋ำลังใจ๋นะ ก๋ำลังใจ๋พระสงฆ์องค์เณรนะ ตี้เปิ้นได้ประพฤติปฏิบัติธรรมนะ อยู่ในวัดในวาของเฮา เปิ้นว่าก๋ำลังใจ๋ของตุ๊เจ้าพระเณร ก็คือศรัทธาญาติโยม อาตมาคนนึ่งนะ ญาติโยมสาธุชนตังหลาย เวลาวันศีลวันพระ หันศรัทธาญาติโยมมาวัดมาวา ยิ่งศีลในศรัทธามานักมาหลาย ฮู้สึกว่าอบอุ่นเป๋นปีติ เปิ้นว่าหันหน้าศรัทธาญาติโยมนะ ก็เหมือนหันหน้าป้อหน้าแม่อี้นะ ตุ๊เจ้าพระเณร นี่คือกำลังใจ๋นะ ของตุ๊เจ้าพระเณร ฉะนั้นศรัทธาญาติโยมสาธุชนตังหลาย บ่ว่าคนหนุ่มก็ดี คนเฒ่าก็ดี มีโอกาสก็ได้เข้าวัดเข้าวานะ บ่ดีละวัดละวานะ ถือว่าเป๋นกำลังใจ๋หื้อตุ๊หื้อพระนะ เปื้อจะได้มีกำลังในก๋านตี้จะอยู่สืบทอดอายุพระพุทธศาสนา ญาติโยมสาธุชนตังหลาย และแถมประก๋านนึ่งนั้นนะ วันนี้อาตมาภาพก็ได้มีโอกาสได้มาพบปะกับญาติโยมสาธุชนตังหลายเนาะ ก็จะได้มีธรรมะสาระธรรมแก่นสารนะ มาหื้อญาติโยมสาธุชนตังหลาย เปิ้นว่าวันนี้จะมีธรรมะนะ ธรรมะอันเป๋นของดีจากตุ๊เจ้า ได้มามอบ ได้มาเผยแผ่นะ หื้อกับญาติโยมสาธุชนตังหลาย ก่อนอื่นก็ขอออกตั๋วก่อนเด้อ อาตมาภาพนะ ก็บ่ใจ้เป๋นพระนักเทศน์อะหยัง ก็ถือว่าเป๋นพระนะ เป๋นตุ๊เจ้านะ พระลูกพระหลานนะ ของศรัทธาญาติโยมสาธุชนตังหลาย ศรัทธาญาติโยมสาธุชนตังหลาย คนเฮาจะไปตี้ไหนก็ต๋าม เปิ้นว่า ถ้าเอาแก่นต๋าไปก่อนนะ จะได้ความฮู้ ถ้าเอาหูไปก่อน จะได้ผญาปัญญานะ ศรัทธาญาติโยมสาธุชนตังหลาย ตี้เปิ้นว่าถ้าเอาแก่นต๋าไปก่อนนั้น จะได้ความฮู้นั้น มันเป๋นอย่างใด เปิ้นว่าถ้าเอาแก่นต๋าไปก่อนจะได้ความฮู้ บางครั้งบางทีเฮาไปก๋านไปงานไปวัดไปวานะ ในบางสิ่งบางอย่างเฮาบ่ฮู้ เฮาบ่เกยหัน เฮาบ่เกยได้สัมผัสนะ บางครั้งบางทีเฮาไปหันเปิ้นเยียะ เฮาไปหันเปิ้นทำ เออ เปิ้นเยียะกั๋นอย่างอั้น เปิ้นทำกั๋นอย่างอี้นะ เอาแก่นต๋าไปผ่อเปิ้น เฮาก็จะได้ผญาปัญญา ได้ความฮู้ โอ้ จะได้เยียะหยัง จะได้ถูกได้ต้อง ถ้าไปไหนเฮาเอาหูไปก่อน จะได้ผญาปัญญา จั่งศรัทธาญาติโยมสาธุชนท่านตังหลาย บ่ว่าจะไปงานศพก็ดี ไปวัดไปวาก็ดี ไปตี้ไหนตางใดก็ดี ถ้าเฮาเอาหูไปก่อนจะได้ผญาปัญญาจาใดนะ ไปฟังนะ ว่าเปิ้นนะ ได้อู้จ๋าหยังอันเป๋นสาระแก่นสารนะ ไปวัดไปวา ไปฟังตุ๊เจ้าพระน้อย เปิ้นเตสน์น้ำเตสน์ธรรมนะ เรื่องนั้นเรื่องนี้ ธรรมะนั้นธรรมะนี้นะ จะได้ผญาปัญญา ญาติโยมสาธุชนตังหลาย แต่ประก๋านนี้เปิ้นว่าถ้าคนเฮาไปตี้ไหนนะ ถ้าเอาปากไปก่อนนี่จะได้ปัญหานะ ถ้าปากดีก็แล้วไปนะ ถ้าปากบ่ดีก็ตั๋วใผตั๋วมันนะ เพราะฉะนั้นญาติโยมสาธุชนตังหลาย เพราะฉะนั้นเฮาไปตี้ไหนนะ ก็หื้อเอาหูเอาต๋าไป ปากนี่ถ้าบ่จ๋ำเป๋นก็บ่ต้องเอาไปเน่อ มันจั่งเกิดปัญหา ศรัทธาญาติโยมสาธุชนต้านตังหลายฮู้ก่อนะ ทุกวันนี้นะ อาตมาก็ได้ยินนะ มาหลายผู้หลายคนเปิ้นว่า ตุ๊เหยนะ ศีลใดมาวัดก็มีก้าหมู่ขี้เก่า ศรัทธาเหย ศีลใดมาฟังธรรมก็มีก้าหมู่ขี้เก่า เขาจาใดเถิงบ่อยากจะมาวัดมาวากั๋นอย่างอั้น ปะล่ำปะเหลือ มันเป๋นจาใดฮะตุ๊ อี้นะ ปราชญ์บัณฑิตเปิ้นว่านะ ญาติโยมสาธุชนตังหลาย เหตุผลของคนตี้บ่มาวัดเนี่ย เปิ้นว่ามี 10 ประก๋านนะ มี 10 ประก๋านนะ ศรัทธาญาติโยมต้านตังหลายนะ บางผู้บางท่านอาจจะฮู้ละ ถ้าฮู้แล้วก็นะ เก็บไว้ฟังเนาะ ว่ามันจะตรงก่อนะ บางผู้บางท่านก็ยังบ่ฮู้นะ เอ๊ะ ว่าจาใดเหตุผลของคนบ่มาวัดนั่นน่ะ มีอยู่ 10 ประก๋าน มันมีอะหยังกั๋นพ่อง อี้นะ ปราชญ์บัณฑิตเปิ้นว่าเหตุผลของคนบ่มาวัด เปิ้นว่า นึ่ง วัดเลอะขวาย แต่ว่าหา สอง ตัดสายใจ๋บ่ขาด สาม เงินบาทลอยตั๋ว สี่ กลัวได้จุดเทียนนำกราบ ห้า สุขภาพบ่อำนวย หก บ่หันตวยกับตุ๊เจ้า เจ็ด บ่เข้าตวยปู่จ๋าง แปด กิจก๋านมีหลาย เก้า เสียดายเวลา 10 มาแล้วได้อะหยัง อันนี้คือเหตุผลของคนบ่มาวัด วันนี้จะอู้เรื่องเกี่ยวกับวัดเน่อ เพราะมันอยู่ในช่วงเข้าพรรษาเน่อ ญาติโยมสาธุชนตังหลายนะ เหตุผลของคนบ่มาวัดน่ะ มีอยู่ 10 ประก๋าน นึ่ง วัดเลอะขวายนะ บางตี้บางแห่งก็ยังว่าเนาะนะ ศรัทธาเปิ้นนัก บ้านเปิ้นหลายนะ หลายผู้หลายขั้นก็มา บางเตื้อวัดใหญ่นะ ศรัทธาญาติโยมสาธุชนตังหลาย ตุ๊เจ้ามีต๋นเดียว นะ ตุ๊เจ้ามีต๋นสองต๋น ตานขันข้าวเอย เยียะนั่นเยียะนี่เอย เปื้อตุ๊เจ้าจะได้ขึ้นวิหารก็เกือบจะ8 โมง เปื้อแล้วก็ปอ9 โมงป๋าย ศรัทธาบางคน โอ้ ถ้าวัดอย่างอี้นี่บ่ใค่มาละ เลิกขวายล้ำไป วิดก๋านวิดงานนี่นะ เนี่ย คนก็เลยบ่อยากจะมากั๋นนะ วัดเลิกขวาย ความจริงมันก็ขวายแต๊ศรัทธานะ ขวายก็วันศีลใหญ่อั้นเนาะนะ ตึงว่าวัดเปิ้นวัดตั๋ว วัดอาตมาภาพก็เหมือนกั๋น วัดสารกรนี่นะ ถ้าศีลใหญ่ก็ปุ้นนะ 9 โมงป๋าย ปอกว่าจะแล้วนะ ไหนจะตานขันข้าว ไหนตุ๊เจ้าจะอู้ ไหนจะปั๋นศีลปั๋นปอน ญาติโยมสาธุชนตังหลาย 9 โมงป๋าย แต่ถ้าวันศีลธรรมดาก็บ่ขวายเนาะ ญาติโยมนะ สัก 7 โมงกว่าก็เสร็จละนะ นึ่ง วัดเลิกขวาย สอง ตัดสายใจ๋บ่ขาดนะ คำว่าตัดสายใจ๋บ่ขาดนี่เป๋นจาใดนะ ญาติโยมสาธุชนตังหลาย ตัดสายใจ๋บ่ขาดก็คือ นึ่ง ห่วงลูก ห่วงหลาน ห่วงก๋าน ห่วงงาน สุมาเต๊อะ ห่วงหมา ห่วงแมว นะ จะไปวัดไปวา เออ ลูกก็จะไปโรงเรียน หลานก็จะไปก๋าน นะ ไหนจะก๋านบ้านก๋านจองหลายๆ สิ่งหลายๆ อย่างนะ มีภาระตางบ้าน เลยบ่ได้มีเวลาตี้จะเข้าวัดเข้าวา นะ เปิ้นว่าตัดสายใจ๋บ่ขาด สาม นี่เปิ้นว่าเงินบาทลอยตั๋ว นะ เงินบาทลอยตั๋วนี่คือหยัง ญาติโยมสาธุชนตังหลาย สภาพเศรษฐกิจเนาะ นะ เป๋นเงินเป๋นทอง นะ ตี้จะมาวัดมาวา จะนำภัตตาหารปัจจัยหยังมาใส่บาตรมากิ๋นมาตานก็ โอ้ ฮู้สึกว่าขัดสน นะ ก๋ำลังทรัพย์บ่ปอนัก โอ้ บ่ไปดีกว่า นะ เตื้อกรรมการเปิ้นบอกกิ๋นบอกตาน ตุ๊เจ้าเปิ้นบอกบุญบอกตานหยัง นะ บ่มีก๋ำลังนะ บ่ได้ฮ่ายได้ฮอมหยังเปิ้น ไปก็ยังว่านะ นะ เฮาก็ก๋ำลังเฮาน้อยเฮานักก็บ่ไปดีกว่า ความจริงก๋านทำบุญเนี่ย ญาติโยมสาธุชนตังหลาย เปิ้นว่าทำบุญต๋ามจิตศรัทธา ทำบุญด้วยความสบายใจ๋ เปิ้นว่าก๋านทำบุญจะมีใครบังคับก็หาไม่ ก๋านทำบุญนั้นอยู่ตี้จิตตี้ใจ๋ อยู่ตี้ความเลื่อมใสของศรัทธาญาติโยม มีน้อยเฮาก็ทำน้อย มีนักเฮาก็ทำนัก ต๋ามจิตก๋ำลังศรัทธาของเฮา แล้ววันไหนเปิ้นทำบุญกั๋น เฮาบ่ได้เตรียมหยังไปก็ยกมือ 10 นิ้วอนุโมทนาบุญกับเปิ้น มันก็ได้บุญละญาติโยม เพราะว่าบุญสำเร็จด้วยก๋านอนุโมทนา เปิ้นว่าปัตตานุโมทนามัย นะ บุญสำเร็จด้วยก๋านอนุโมทนา ญาติโยมสาธุชนตังหลาย อันนี้คือข้ออ้างข้อตี้สาม ก็คือเงินบาทลอยตั๋ว ข้อตี้สี่นะ กั๋วได้จุดเตียนนำกราบ ญาติโยมสาธุชนตังหลาย โอ้ อันนี้สำคัญนะ กั๋วได้จุดเตียนนำกราบ เหมือนอาตมาว่าตะเกียนะ ไปตี้ไหนถ้าเอาแก่นต๋าไปก่อน มันจะได้ความฮู้ ไปผ่อไปดูเปิ้นเยียะจะได้อะไรยังไง นะ อย่างข้อตี้สี่เนี่ย ญาติโยมสาธุชนตังหลาย กั๋วได้จุดเตียนนำกราบ เปิ้นว่าจาอั้นนะ นะ กั๋วได้จุดเตียนนำกราบ มันเป๋นจาใด กั๋วเปิ้นเจิญนะ ไปจุดธูปจุดเตียนบูชาพระรัตนตรัย นะ เยียะยังใด จะถูกกาบ่ถูกกา นะ ญาติโยมสาธุชนบางท่านนะ อาตมาหันนะ ญาติโยม จุดธูปจุดเตียนยังบ่ถูก กราบพระก็ยังบ่เป๋น เพราะจาใด เพราะบ่เกยไปไหนเนี่ย บ่เกยไปศึกษา บ่เกยผ่อ บ่เกยดู บ่เกยจะสนใจ๋ในด้านพิธีกรรม เนี่ย กั๋วเปิ้นเจิญนะ ยิ่งเป๋นผู้หลักผู้ใหญ่ เยียะหยังบ่จ้างนี่ โอ้ ก็เปิ้นเจิญนี่อายเปิ้นนะ กุ้มไปดีกว่า อี้นะ เนี่ย กั๋วได้จุดเตียนนำกราบ ห้า สุขภาพบ่อำนวย บ่อำนวยจาใด โอ้ย เจ็บแข้ง เจ็บขา เจ็บบ่าบ่า หัวเข่า นั่งเมินก็เจ็บแอว นั่งเมินก็เจ็บขา นะ ขดสวายบ่ได้ พับเพียบบ่ได้ นะ นี่สุขภาพบ่อำนวย แต่บ่าเดี่ยวนี้สบาย ศรัทธาญาติโยมสาธุชนตังหลาย บางวัดบางวาเนี่ยเปิ้นไปต๋ามสมัยเน่อ นะ บางวัดบางวาเปิ้นก็ตั้งเก้าอี้กา เก้าอี้สูง เก้าอี้ต่ำ หื้อศรัทธาญาติโยมได้นั่งนะ ฟังเทศน์ฟังธรรม มาวัดมาวา โอ้ บ่าเดี่ยวสบาย บ่ต้องได้นั่งคดขององอด บ่ต้องได้เจ็บแข้งเจ็บขา นะ แต่ถ้าคนเปิ้นบ่มา เปิ้นก็จะอ้างอยู่หั้นนะ นะ ห้า สุขภาพบ่อำนวย หก บ่หันตวยตุ๊เจ้าเนี่ย นะ บ่ศรัทธาในตั๋วตุ๊เจ้าในวัดในวานั้น นะ บ่ถูกกับตุ๊เจ้า บ่ชอบตุ๊เจ้า นะ บ่ศรัทธาตุ๊เจ้า นะ อันนี้ก็บ่อยากไป เจ็ด บ่เข้าเถิงปู่จ๋ารย์ นะ นะ บ่ถูกจะต๋ากับปู่จ๋ารย์นะ บ่ชอบปู่จ๋ารย์นะ นะ ปู่จ๋ารย์เยียะหยังก็ผิดๆ ถูกๆ ว่าหยังก็บ่ถูกบ่ต้อง โอ้ย ปู่จ๋ารย์เฮานี่ ว่าหยังก็บ่ถูกบ่ต้อง อี้นะ นะ เจ็ด บ่เข้ากับปู่จ๋ารย์ แปด กิจก๋านมีหลายนะ โอ้ ก๋านงานจะนัก ไปเต๊อะ ไปเต๊อะ ก๋านงานค้านหลาย อันนั้นก็บ่แล้ว อันนี้ก็บ่แล้ว อันนั้นก็ดีเยียะ อันนี้ก็ดีเยียะ ไปเต๊อะ นะ นี่กิจก๋านมีหลาย เก้า เสียดายเวลา 10 มาแล้วได้อะหยัง ศรัทธาญาติโยมสาธุชนตังหลาย ศรัทธาญาติโยมสาธุชนตังหลาย ฟังอาตมาอู้นี่นะ ลองพินิจพิจารณาผ่อลอ มาวัดแล้วได้อะหยัง เนี่ย ทุกคนเฮามาวัด ญาติโยมสาธุชนทุกท่านตี้มาวัดเนี่ย ทุกวันศีลวันพระ แป๋งสวยดอกสวยเตียน เอาภัตตาหารข้าวหวานมาเนี่ยนะ มาแล้วได้อะหยัง เฮามาวัด เฮาก็หวังได้บุญได้กุศลเนาะ ญาติโยมสาธุชนตังหลาย นะ เฮาก็หวังได้อำนาจแห่งบุญกิ๋นบุญตาน นะ คนเฮาถ้ามาวัด ถ้าบ่หวังได้บุญ นะ ถ้าบ่หวังได้บุญ บ่หวังได้กุศล นะ ก็คงจะบ่มีใผมา นะ กำตี้ว่ามาวัดแล้วได้อะหยัง เฮาก็มาหวังได้บุญได้กุศล นะ ได้พระอานิสงส์แห่งก๋านทำบุญ เปิ้นว่าบุญเป๋นสิ่งตี้ผ่อบ่หัน แต่บุญเป๋นสิ่งตี้เฮาทำแล้วสบายใจ๋ อาตมาภาพนี่เป๋นคนนึ่งนะ ญาติโยมสาธุชนตังหลาย อาตมาภาพนี่ตึงเจื้อในอำนาจแห่งบุญนะ ญาติโยมสาธุชนตังหลาย นะ เยียะหยังก็จ้างเต๊อะนะ ขนาดอาตมาเป๋นตุ๊เจ้านะ ญาติโยมสาธุชนตังหลาย บางสิ่งบางอย่างน่ะ อาจจะมีสิ่งตี้เป๋นปัญหาก็ดี เป๋นอุปสรรคก็ดี เยียะหยังบ่ลุบ่ล่วง มันขัดมันข้อง นะ จะกิ๋นจะตาน จะกึ๊ดจะสร้าง โอ้ มันหยังมาบ่ลุบ่ล่วง ยกมือ 10 นิ้ว ตั้งสัจจะอธิษฐาน ปรารถนาบุญกิ๋นบุญตาน เอ้ย จ้วยก้ำจ้วยจู นะ หื้อมันลุล่วงด้วยดีเต๊อะ มันก็สำเร็จนะ ญาติโยม เนี่ย อาตมาตึงเจื้อเลยว่า อานุภาพแห่งบุญแห่งกุศล บ่ไปว่าหยัง โอ้ย บุญก้ำบุญจูเน่อ บุญกิ๋นบุญตาน จ้วยปกฮ่มปกเกล้า ฉะนั้นแล้วญาติโยมสาธุชนตังหลาย ก๋านมาวัดเนี่ย มาเปื้อเฮามาสร้างบุญสร้างกุศล สร้างบุญสร้างบารมีไว้กับต๋นกับตั๋ว อาตมาก็ขออนุโมทนานะ กับญาติโยมสาธุชนตังหลาย นะ ตี้ได้มาบำเพ็งธรรมนะ ได้เข้าวัดเข้าวา นะ ได้มาฟังเทศน์ฟังธรรม ประพฤติปฏิบัติธรรม สวดมนต์ทำวัตรทำกรรมฐาน และแถมประก๋านนึ่งนั้น ญาติโยมสาธุชนตังหลาย เปิ้นว่าทำไมคนถึงบ่เข้าวัด นะ มันมีแหมประก๋านนึ่ง นะ เปิ้นว่า นึ่ง ตัดห่วงบ่ขาด สอง อวดฉลาดกว่าพระ สาม ทิฐิมานะแกร่งกล้า สี่ ศรัทธายังบ่เกิด ศรัทธาญาติโยมสาธุชนตังหลาย นะ ตัดห่วงยังบ่ขาด อย่างอาตมาว่าตะเกียะ นะ ตัดห่วงยังบ่ขาด ห่วงบ้านห่วงจอง ห่วงลูกห่วงหลาน ทำหื้อบ่ได้มีโอกาสเข้าวัด สอง อวดฉลาดกว่าพระนะ นะ คือแบบว่าอะหยังอะหยังก็ฮู้หมดละนะ ธรรมะกู้ข้อ ธรรมะกู้บทฮู้หมดนะ บ่ต้องไปวัดก็ได้ เฮานี่ฮู้เหลือตุ๊เจ้าก่อน นี่นะ เปิ้นว่าอี้ อวดฉลาดกว่าพระ สาม ทิฐิมานะแก่กล้านะ ญาติโยมสาธุชนตังหลาย เปิ้นว่าถือองค์ทนงศักดิ์นะ นะ ว่าเป๋นคนตี้มีฐานะละ นะ มีกิ๋นมีอยู่ละ นะ วัดวาอาราม นะ ไปพ่องไปพ่องก็ได้ เถิงเฮาบ่ไปวัดเฮาก็บ่ได้ลำบาก อันนี้เปิ้นว่าทิฐิมานะแก่กล้า สี่ ความศรัทธายังบ่เกิด ศรัทธาญาติโยมสาธุชนหลาย คือบ่มีความเลื่อมใสในวัด บ่มีความศรัทธาในพระรัตนตรัย หรือในศาสนาขององค์สมเด็จพระสัมมาสัมพุทธเจ้า อันเนี้ยจะใดก็จ้างนะ ก็ตึงบ่ได้นะ เข้าวัดเข้าวานะ ญาติโยมสาธุชนตังหลาย เพราะฉะนั้นญาติโยมสาธุชนตังหลาย อาตมาภาพนะ ก็ขออนุโมทนาเจิญจวนนะ ญาติโยมสาธุชนตังหลายนะ ได้นะ มีโอกาสนะ ก็ได้ปากั๋นเข้าวัดเข้าวานะ เพื่อจะได้นะ ขจัดปัดเป่านะ เภทภัยต่างๆ นะ นะ บุญกุศล บุญกิ๋นบุญตานนะ จะได้ปกป้องคุ้มครองนะ หมู่เฮาญาติโยมสาธุชนตังหลายนะ จะได้มีอยู่ร่มเย็นเป๋นสุข ขจัดมารภัยต่างๆ นะ โดยเฉพาะภัยของชีวิต พระพุทธเจ้าเปิ้นว่าภัยของชีวิตคนเฮานั้นน่ะ ตี้จะต้องได้ประสบพบเจอ ญาติโยมสาธุชนตังหลาย เปิ้นว่าภัยของชีวิตคนเฮานี่มีอยู่สามประก๋านนะ มีอะหยังพ่อง นึ่ง ภัยของชีวิตคือความชรานะ ภัยคือความแก่นะ เปิ้นว่าคนเฮาเกิดมาแล้วจะต้องพบภัยนี่เหมือนกั๋นทุกคน ก็คือภัยคือความแก่ชรา พุทธเจ้าเปิ้นว่า ชราธัมโมมหิ นะ ชรังอนัตถิโต คนเฮาเกิดมาแล้วย่อมมีความเฒ่าแก่ชราเป๋นธรรมดา บ่มีใผตี้จะสามารถล่วงป๊นความเฒ่าแก่ชราไปได้ ภัยข้อตี้สอง คือภัยแห่งพยาธิ เปิ้นว่าภัยแห่งความเป๋นโรคภัยไข้เจ็บ ญาติโยมสาธุชนตังหลาย พยาธิธัมโมมหิ พยาธิงอนัตถิโต คนเฮาเกิดมาแล้วย่อมมีโรคภัยไข้เจ็บเป๋นธรรมดา บ่มีใผตี้จะสามารถล่วงป๊นความไข้เจ็บไปได้ และภัยข้อตี้สาม ก็คือภัยตี้จื้อว่ามรณะ ภัยคือความต๋าย มรณะธัมโมมหิ มรณังอนัตถิโต คนเฮาเกิดมาแล้วย่อมมีความต๋ายเป๋นธรรมดา บ่มีใผตี้จะสามารถล่วงป๊นความต๋ายไปได้ เฮาได้เข้าวัด ได้ทำบุญ ได้ฟังเทศน์ฟังธรรม ก๋านฟังธรรมเนี่ยเป๋นสิ่งตี้ประเสริฐตี้สุด ญาติโยมสาธุชนตังหลาย เพราะธรรมะของพุทธเจ้าทุกๆ ข้อ เปิ้นจะสั่งจะสอนหื้อเฮาดำรงตนอยู่ในความไม่ประมาทนะ เพราะความประมาทเป๋นหนตางแห่งความต๋าย ญาติโยมสาธุชนตังหลาย คนเฮาเยียะหยังกระจ่างนะ ถ้าอยู่ในความไม่ประมาท ก็จะมีสติ มีความตรึกตรองนึกคิดรอบคอบนะ และฉะนั้นภัยต่างๆ บ่ว่าภัยแห่งความแก่ ความเจ็บ ความต๋าย ถ้าวันใดวันนึ่งมันมาเถิงเฮา เฮาก็บ่ต้องมีความวิตกกังวลอะหยังสักอย่าง ฉะนั้นแล้วญาติโยมสาธุชนตังหลายนะ เฮาสร้างบุญสร้างกุศลไว้ ก็เหมือนเฮาแป๋งห่อข้าว แป๋งห่อข้าวนำตางนะ ปาเฮาไปสู่นะ ตางตี้มีความสุขในภายภาคหน้า เหมือนธรรมนิพพานสูตรเปิ้นว่า ก๋านทำบุญเหมือนก๋านแป๋งห่อข้าว ตี้เปิ้นว่าเป๋นปาทายังคือข้าวห่อ เป๋นเสบียงต่อตางไป ขงขวายหาปัจจัยตังสี่หื้อแม่นตี้ก๋องธรรม ฉะนั้นญาติโยมสาธุชนตังหลาย ถ้าแถมประก๋านนึ่งนั้น ศีลห้าเนี่ยอย่าหื้อได้ขาดเน่อ ญาติโยมสาธุชนตังหลาย ศีลห้านี่คือพื้นฐานเลยนะ ญาติโยมสาธุชนตังหลาย พื้นฐานของหมู่เฮาตังหลาย ตี้ได้มาเป๋นนะ จาวพุทธ เป๋นลูกศิษย์ เป๋นพุทธศาสนิกชนขององค์สมเด็จพระสัมมาสัมพุทธเจ้า ต้องมีศีลเน่อ ศรัทธาญาติโยมสาธุชนตังหลาย ในวันนี้เอาธรรมะแบบพื้นๆ มาอู้หื้อศรัทธาญาติโยมฟังเนาะ ถ้าธรรมะยังลึกซึ้งนะ ต้องมอบหื้อต้านอาจ๋ารย์พระมหาสมชาตินะ เพราะต้านเป๋นนะ ครูบาอาจ๋ารย์ตี้เปิ้นมีภูมิฮู้ภูมิธรรม อาตมาภาพก็เป๋นตุ๊เจ้ายังบ่แก่พรรษาเตื้อนะ จะอู้ธรรมะตี้ลึกๆ ไปก็กั๋วมันจะผิดจะพลาดนะ ก็เอาธรรมะพื้นๆ นะ ก็คือศีลห้า ญาติโยมสาธุชนตังหลายนะ พุทธเจ้าตรัสว่าศีลห้าน่ะเป๋นรากฐานแห่งก๋านสร้างความดี ญาติโยมสาธุชนตังหลาย ศีลห้าคืออะหยัง ป๋าอะก๋ามุสุ ตี้เฮาต้านตังหลายได้ประพฤติปฏิบัติ ได้ฮับศีลกั๋นอยู่ทุกมื้อทุกวัน ว่าเฮาจะทำอะหยังก็ต๋าม ญาติโยมสาธุชนตังหลายนะ จะมีกิ๋นมีตานในบ้านในจองในวัดในวา ก็จะต้องมีก๋านฮับศีลห้า ศีลส่งทำให้สูง ศีลปรุงทำให้สวย ศีลนำทำให้รวย ศีลช่วยให้อยู่รอดและปลอดภัยนะ ญาติโยมสาธุชนตังหลาย ฉะนั้นแล้วญาติโยมสาธุชนตังหลาย ศีล พุทธเจ้าเปิ้นว่า ศีลคือความเป๋นปกตินะ คนใดมีศีลจะเป๋นบุคคลตี้ปกติสุขนะ ฉะนั้นญาติโยมสาธุชนตังหลาย ศีลคือพื้นฐานรากฐานชีวิตของหมู่เฮาต้านตังหลาย ญาติโยมสาธุชนตังหลาย ทุกวันเนี่ยตี้มันมีเหตุก๋ารณ์บ้านเมืองนะ ตี้มันเกิดความเดือดร้อนวุ่นวายนะ สร้างความตุ๊กอกตุ๊กใจ๋นะ สร้างความบ่สงบสุขหื้อกับบ้านเมือง เพราะอะหยัง เพราะคนเฮาขาดศีล ญาติโยมสาธุชนตังหลาย ศีลข้อตี้หนึ่ง ปาณาติปาตา เวรมณี สิกขาปะทัง สมาธิยามิ เปิ้นว่าเว้นจากก๋านฆ่าสัตว์ เว้นจากก๋านทำร้าย ทำลาย เบียดเบียนซึ่งกั๋นและกั๋นนะ ญาติโยมสาธุชนตังหลายนะ คนเฮาตึงวันเนี่ยตี้ฆ่ากั๋น ทำร้ายกั๋น บุบหัวตี๋ต๋ากั๋นนะ ได้มีก๋านประทุษร้ายนะ ทางก๋าย หื้อได้ฮับความนะ เจ็บทุกข์ทรมาน เพราะคนเฮาขาดศีลข้อตี้หนึ่ง ญาติโยมสาธุชนตังหลาย สอง อทินนาทานา เวรมณี สิกขาปะทัง สมาธิยามิ เว้นจากก๋านลักขโมยนะ ครอบครองในสิ่งตี้บ่ใจ้ของตั๋วมาเป๋น ตี้บ่ใจ้ของเปิ้นมาเป๋นของตั๋วนะ ตี้เฮาหันตึงวันเนี่ยนะ มีก๋านลักขโมย ปล้น วิ่งราวทรัพย์หยังต่างๆ ก็เพราะคนเฮาขาดศีลข้อตี้สอง ญาติโยมสาธุชนตังหลาย โอ้ เหลือเวลาอีก 15 นาที อาตมาก็จะอู้ศีลห้าหื้อมันจบ แล้วก็จะได้ขอพบปะญาติโยม สาม กาเมสุมิจฉาจารานะ ทุกวันเนี่ยตี้เฮาหันข่าวเนาะ ผัวมีจู้ เมียมีจู้ ผัวนอกใจ๋ เมียนอกใจ๋ ฆ่ากั๋น ผัวฆ่าจู้ เมียฆ่าจู้ หึงหวงกั๋น ทำร้ายกั๋น บุบหัวตี๋ต๋ากั๋น ห้ำหั่นกั๋น เพราะอะหยัง เพราะคนเฮาขาดศีลข้อตี้สาม ญาติโยมสาธุชนตังหลาย สี่ มุสาวาทา เวรมณี สิกขาปะทัง สมาธิยามิ ทุกวันนี้ศรัทธาญาติโยมหันก่อ แก๊งคอลเซ็นเตอร์เนี่ยนะ ตี้มันจุเอาเงินเอาทองเนี่ยนะ ของจาวบ้านจาวเมืองเฮาเดือดร้อนวุ่นวายกั๋น บางคนก็โดนจุอย่างอั้นอย่างอี้นะ โดนดูดสตางค์ไป บางคนเป๋นแสนเป๋นล้าน บางคนจ๋นบ่เป๋นบ้า บางคนจ๋นบ่ฆ่าตั๋วต๋ายนะ ฉ้อฉลโกงกั๋นนะ บ่ซื่อบ่ใสต่อกั๋นนะ อู้จุมุดเท็จนะ อู้กำเสียดสี เพ้อเจ้อโอ้อวดนะ อู้โม่อู้ลมนะ ก็เพราะคนเฮาขาดศีลข้อตี้สี่ และศีลข้อตี้ห้า สุราเมรยมัชฌปมาทัฏฐา ก็คือคนเฮาทุกวันเนี่ย คนใดตี้บ่มีศีลข้อตี้ห้า ถือว่าเป๋นบุคคลตี้ดำรงตนด้วยความประมาทนะ ขาดสติ หันก่อทุกวันเนี่ย ญาติโยมสาธุชนตังหลาย เมาเหล้าแล้วทะเลาะวิวาท เมาเหล้าแล้วก็บุบหัวตี๋ต๋า ขับรถขับลาก็ไปเกิดอุบัติเหตุนะ เนี่ย เพราะคนเฮาขาดศีลข้อตี้ห้า ฉะนั้นญาติโยมสาธุชนตังหลายนะ ถ้าคนเฮาอยู่ในศีลตังห้าข้อ อู้ ประเทศชาติบ้านเมือง ประชาชนสังคมจะอยู่ร่มเย็นเป๋นสุข เพราะฉะนั้นพุทธเจ้าถึงว่า พื้นฐานของคนเฮาก็คือต้องมีศีลห้า ญาติโยมสาธุชนตังหลาย ฉะนั้นแต่ในวันนี้นะ อาตมาภาพก็ได้มีโอกาสนะ ได้มาพบปะ ได้มาบรรยายธรรมนะ หื้อกับญาติโยมสาธุชนตังหลายนะ ก็ถือว่าเป๋นนะ โอกาสนิมิตหมายอันดี ญาติโยมสาธุชนตังหลาย ตี้จะได้ถ่ายทอดธรรมะแก่นสารสาระธรรม อันเป๋นประโยชน์หื้อกับญาติโยมสาธุชนตังหลาย ธรรมใดตี้จื้อว่าธรรมะ ธรรมนั้นถือว่าเป๋นธรรมตี้ดี ญาติโยมนำไปประพฤติปฏิบัติ ก็จะได้เกิดนะ ความเป๋นสิริมังคละมงคล หื้อบังเกิดประโยชน์โสตถิผลนะ หื้อกับศรัทธาญาติโยมสาธุชนท่านตังหลาย ฉะนั้นแล้วญาติโยมสาธุชนตังหลาย เฮาเกิดมาเป๋นมนุษย์ ได้พบปะพระพุทธศาสนา สิ่งตี้เฮาจะต้องทำนั่นก็คือรีบเร่งสร้างบุญกุศลคุณงามความดีนะ เปิ้นว่าเตรียมตั๋วก่อนต๋าย เตรียมก๋ายก่อนแต่ง เตรียมน้ำก่อนจะแล้ง เตรียมแบงก์ก่อนจะเดินทาง ญาติโยมสาธุชนตังหลาย คนเฮาเกิดมาแล้ว สิ่งตี้เฮาจะต้องเตรียมคือเตรียมตั๋วก่อนต๋าย อย่างอาตมาว่านะเนาะ ภัยแห่งชีวิตก็คือ ข้อนึ่งก็คือภัยแห่งความต๋าย เฮาบ่ฮู้ว่าเฮาจะต๋ายวันไหน เฮาบ่ฮู้จะต๋ายเมื่อใด มีโอกาสก็รีบเร่งสร้างคุณงามความดี นะ เพื่อจะได้เป๋นก๋านเตรียมตั๋วก่อนต๋าย ญาติโยมสาธุชนตังหลาย เปิ้นว่าคนเฮาเกิดมาแล้ว ได้สร้างฐานะ นะ สร้างครอบครัว นะ สร้างประโยชน์นานาต่างๆ เมื่อบั้นปลายแห่งชีวิต เฮาได้เถิงแก่กรรม หมดบุญหมดชีวิตไป เปิ้นว่าทรัพย์สินศฤงคารสมบัตินานาต่างๆ แม้แต่ชิ้นเดียวก็บ่สามารถตี้จะติดตั๋วของเฮาไปได้ ญาติโยมสาธุชนตังหลาย เปิ้นว่าสิ่งตี้จะตวยเฮาไปในท้ายตี้สุดแห่งชีวิต ก็คือนายบุญและนายบาป นะ ญาติโยมสาธุชนตังหลาย เฮาทำบุญเฮากุศล นะ ทำบุญทำกุศล สร้างคุณงามความดีไว้นัก นายบุญก็จะปาเฮาไป ญาติโยมสาธุชนตังหลาย ปาไปไหน ปาไปดินแดนตี้จื้อว่าสุคติ นะ ญาติโยมสาธุชนตังหลาย สุคติคือดินแดน หรือภพภูมิตี้ไปแล้วมีแต่ความสุข มีแต่ความอบอุ่น มีแต่ความสบายใจ๋ เปิ้นฮ้องว่าสุคติ นะ มีสวรรค์เป๋นต้น ญาติโยมสาธุชนตังหลาย แหมนายก็คือนายบาป เฮาทำบาปทำกรรม ทำชั่วไว้นัก ท้ายตี้สุดของชีวิต นายบาปก็จะปาเฮาไป ปาไปไหน ญาติโยมสาธุชนตังหลาย ปาไปดินแดนตี้จื้อว่าทุคติ นะ ทุคติคือดินแดนตี้ไปแล้วมีแต่ความทุกข์ นะ ญาติโยมสาธุชนตังหลาย เป๋นต้นว่าหยัง มีหม้อนรกเป๋นต้น เพราะฉะนั้นญาติโยมสาธุชนตังหลาย ก็ขอหื้อได้รีบเร่งสร้างคุณงามความดี สร้างบุญสร้างกุศลกั๋นไว้นักๆ เด้อ ญาติโยมสาธุชนตังหลาย ก๋านทำบุญหื้อต๋ามก๋ำลัง ก๋านทำบุญบ่จ๋ำเป๋นต้องเกินก๋ำลังเฮานะ ถ้าเกินก๋ำลังเฮามันจะลำบาก ก๋านทำบุญนั้นญาติโยมสาธุชนตังหลาย อาตมาภาพได้อู้กับญาติโยมอยู่เสมอว่า ก๋านทำบุญนั้นบ่จ๋ำเป๋นจะต้องทำเฉพาะวัด บ่จ๋ำเป๋นจะต้องทำกับตุ๊กับพระเสมอไป ก๋านทำบุญทำได้ตลอด ทำได้ทุกตี้ ว่าจะเป๋นวัด บ้าน โรงเรียน โรงพยาบาล ผู้ป่วย ผู้ยากไร้นะ สิงสาราสัตว์นะ คนตุ๊กข์ยากขอทาน หื้อไปเต๊อะนะ เป๋นบุญเหมือนกั๋นหมดนะ เป๋นบุญเหมือนกั๋นทุกสิ่งทุกอย่างนะ ญาติโยมสาธุชนตังหลาย เพราะฉะนั้นในวันนี้อาตมาภาพก็ขออนุโมทนานะกับญาติโยมสาธุชนตังหลาย คลื่นสีขาวแห่งชาวประชาเนาะ ถ้าอู้ผิดขอสุมาอภัยตวย วันนี้ถือว่าเป๋นครั้งแรกนะ ตี้ได้มาพบปะกับญาติโยม ก็ฮู้สึกตื่นเต้นนะ ฮู้สึกตื่นเต้น แต่ก็มีความยินดีนะ ยินดีและเต็มใจ๋นะ ตี้จะได้มีโอกาสนะ ได้มาพบปะญาติโยมนะ ตี้ได้มีพื้นที่ข่าวสาร หื้อต๋นตั๋วแห่งอาตมาภาพได้มานะ เผยแผ่ธรรมะ ได้มาอู้มาจ๋าเนาะ มีหยังก็เล่าสู่กั๋นฟัง กับญาติโยมสาธุชนตังหลาย ท่านอาจ๋ารย์ท่านพระมหาสมชาติเปิ้นว่านะ บ่ฮู้ว่าวันนี้นะ จะมีญาติโยมได้ฟังกั๋นนักก่อนะ ได้ฟังกั๋นหลายก่ออี้นะ นะ ก็ศรัทธาญาติโยมสาธุชนท่านใดเนาะ อยากจะโทรศัพท์เข้ามาทักทายกั๋น ได้มาสอบถามกั๋น หรือได้มาอู้มาจ๋ากั๋น ก็โทรเข้ามาได้เน่อ ญาติโยมสาธุชนตังหลายนะ ก็เบอร์โทรของอาตมาภาพก็ 088 807 0362 นะ ย้ำแหมครั้งนึ่งเนาะ 088 807 0362 8 นาทีสุดท้ายนะ ตี้เฮาจะได้หมดเวลาหมดชั่วโมง ครับอาจ๋ารย์ นะ ญาติโยมสาธุชนท่านใด เดี๋ยวจะอยากจะโทรเข้ามาสอบถามนะ ทักทายอู้จ๋า ทำความฮู้จักกั๋นนะ กับอาตมาภาพนะ ก็โทรเข้ามาได้เน่อ โทรเข้ามาได้นะ ท่านอาจ๋ารย์พระมหาสมชาติว่านะ หื้อฝากเบอร์ไว้นะ ครับ เผื่อญาติโยมอาจจะโทรเข้ามาสอบถาม ท่านอาจ๋ารย์ครับ อาจจะ เบอร์นี้เป๋น มานะ ถามธรรมะก็ดีนะ ได้มานะ โทรเข้ามา หรือพบปะอู้จ๋าหยังต่างๆ นะ ก็โทรเข้ามาได้เน่อ ญาติโยมสาธุชนตังหลายนะ 088 807 0362 ด แสดงว่าต้านอาจ๋ารย์เปิ้นใจ๊อันเบอร์โทรศัพท์ เบอร์ตี้อัน เบอร์ตี้อันออกรายก๋านบ่สามารถจะฮับสายได้ ศรัทธา ถ้าฮับสายมันจะหลุดเนาะ ตั๋วไลน์มันจะหลุด เดี๋ยวต้องบอกต้านอาจ๋ารย์ ศรัทธาญาติโยมตี้ติดต๋ามฮับฟังรายก๋านอยู่เนาะ ก็เดี๋ยวศรัทธาญาติโยมโทรเข้ามาเบอร์ของอาตมาก็ได้ เพราะว่าเดี๋ยวจะสนทนากับอาจ๋ารย์ผ่านตางเบอร์ของอาตมาเอาเนาะ เพราะเธอโทรมาหาต้านอาจ๋ารย์ สายมันจะถูกตัดไปเหียเนาะศรัทธา ก็เดี๋ยววันหลังจะต้องหื้อต้านอาจ๋ารย์ซื้อโทรศัพท์แหมเครื่อง เอาไว้ฮับสายอย่างเดียว ศรัทธาญาติโยมตี้ฟังรายก๋านอยู่เนาะ ศรัทธาญาติโยมตี้ฟังรายก๋านอยู่ต๋อนนี้ขอความอนุเคราะห์ โทรมา 0808844173 ถ้าโทรเข้าเบอร์ นมัสการครับอาจ๋ารย์ ถ้าหื้อโทรเข้าเบอร์ของอาจ๋ารย์ มันจะถูกตัดสายไปเหียครับอาจ๋ารย์ครับ อ๋อ เดี๋ยว แล้วโทรเข้าตี้ไหนบ่ฮู้ครับอาจ๋ารย์ เดี๋ยวหลังอาจ๋ารย์ต้องซื้อโทรศัพท์แหมเครื่องเนาะ อ๋อ ซื้อแหมเครื่องแล้วก็โทรเข้ามาเนาะครับเนาะ ใจ้ ถ้าใจ๊เบอร์ตี้เฮาไลฟ์อยู่เนี่ย มันจะก๋ายเป๋นว่ามันโดนตัดไปเหียนะครับอาจ๋ารย์ อ๋อ ต้องมีแหมเครื่องเนาะครับเนาะ ใจ้ ใจ้ มีแหมเครื่องแล้วก็เอาต่อกั๋น อ๋อ คือต่อโทรศัพท์ ครับ ต๋อนนี้ศรัทธาญาติโยมจะโทรหาต้านอาจ๋ารย์เนาะ โทรมา โทรครับ ตี้เบอร์ หลายสายขนาดอาจ๋ารย์ อาจ๋ารย์ ต๋อนนี้อาจ๋ารย์บ่ฮับสายปู๊น เดี๋ยวผมจะหื้ออาจ๋ารย์ฮับสายนี้เนาะ อาจ๋ารย์ ครับ อู้ได้เลยนะครับ ได้ครับ เนาะ เจริญพร ครับ แม่ อู้กับอาจ๋ารย์เลย ครับผม อ๋อ ซื้อแหมเครื่องแล้วก็โทรเข้ามาเนาะครับเนาะ ใจ้ ใจ้ ถ้าใจ๊เบอร์ตี้เฮาไลฟ์อยู่เนี่ย มันจะก๋ายเป๋นว่ามันโดนตัดไปเหียนะครับ อ๋อ ต้อง เจริญพรแม่อุ๊ยอิน แม่อุ๊ยอิน แม่สาบสะเมิง เจ้า ฟังอยู่เจ้า เจ้าแม่ เจ้า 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 เจ้าแม่ อันนี้อยู่ไหน ไปลำปางแล้วกา อยู่ลำปางแล้วแม่ อ๋อ ไปเร็วเหมือนกั๋นนี่ เดี๋ยวว่าอยู่ เจ้า ลำปูนอยู่ เออ อยู่ลำปางแล้วเจ้าแม่ เจ้า ฟังอยู่นะเจ้า เจ้า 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 ป้อบุญธรรมโป่งหนอง ครับ ไหว้สาครับ เบอร์ต้านนั้นเนาะ บ่ได้เนาะ บ่ได้ป้อ ถ้าโทรเข้าหาเปิ้นมันจะตัดเหีย เปิ้นบ่ฮู้กำเตื้อ ลืมบอกเปิ้นไป แม่น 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 เปิ้นฮู้กำเตื้อเนาะ เออ เออ ใจ้ ใจ้ ต้องใจ๊สองเครื่องอะ เออ ครับ จ้ะ ครับ เดี๋ยวพยายามจะต่อหื้อเปิ้น แล้วก็ศรัทธาฟั่งโทรไปหาเปิ้นเตื้อเนาะ ครับ ป้อสบายดีเนาะ เดี๋ยวปะกั๋นชั่วโมงตี้สองเนาะป้อเนาะ จ้า มีชั่วโมงตี้สองตวยกา เออ ของเฮานะกา 21 เถิง 22 กา อ๋อ อ๋อ ปั๋นหื้อเปิ้นชั่วโมงนึ่ง ครับ ครับ สาธุป้อ เดี๋ยวปะกั๋น เจริญพรแม่ 1373 เจ้า ไหว้สาเจ้า เจ้า เอาโทรศัพท์น้องยาโทรมา อ๋อ แม่รัตดา เจ้า แม่เดียว หาพระอาจ๋ารย์องค์ใหม่เนาะ เออ แม่ อาจ๋ารย์องค์ใหม่นี่พอดีเปิ้นอันหยังก่อ เปิ้นอันเอาโทรศัพท์ฮับสาย มันก็เลยหลุดไปเหียหลาย เดี๋ยวโทรหาเปิ้น นั่นน่ะกะ เจ้า โอ้ แม่ ม่วนอยู่แน่ โอ้ ม่วน ม่วน ม่วนก็ตุ๊ลูกกั๋นน่ะ ม่วน ม่วน ม่วนดีมากๆ เลย เป๋นตุ๊หนุ่มตวย เป๋นตุ๊เจ้าหนุ่มตวย เก่ง เป๋นเจ้าคณะต๋ำบลน่ะแม่ ตี้ไหนอะ ตี้อันบ้านสัน บ้านสันละคร เมืองพานปู๊นนะแม่ อ๋อ เก่ง เก่งแม่ ตั๋วนี้ดีมากเลย เจ้า เก่งมาก เจ้า ม่วนดี เจ้าแม่ เออ กราบไหว้สานะเจ้า เจ้าโยมแม่ สาธุ สาธุ เจ้า โอ้ อันศรัทธาญาติโยมตี้จะโทรหาต้านอาจ๋ารย์พระครู วันหลังก็อาจจะหื้อเปิ้นอันใจ๊โทรศัพท์แหมเครื่องนึ่งเนาะ ต๋อนนี้ใจ๊เครื่องเดียวมันเลย ต๋อนนี้เปิ้นก็ฮับโทรศัพท์อยู่เนาะ เจริญพรยายพร สบายเนาะ เหงา ลืมเหีย อันจดบ่ตันเลย อ๋อ ล่ะ ศูนย์ เอ๊ะ อัน บ่เอาเตื้อ เพราะว่าเปิ้นอาจจะเอาโทรศัพท์เครื่องนี้อันไลน์ก็ได้ แล้วก็เที่ยววันหน้าก็เอาเบอร์โทรตี้เปิ้นซื้อใหม่เอา เนาะ เจ้า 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 สาธุเจ้า เจ้า เจริญพร ป้อหนานประเสริฐ ไหว้สาครับ หลวงพ่ออาจ๋ารย์ ปอติดต๋ามฟังอยู่นี่ วันนี้อันอาจ๋ารย์จากเมืองพานเป๋นอย่างใดพ่อง โอ้ ม่วนเด้อเนาะ อันปอว่านะ เปิ้นอู้ดีนะ เปิ้นมีหลักเนาะ เออ ครับ เออ เปิ้นอันเป๋นเจ้าคณะต๋ำบลสันมะเข็ด อันตี้เมืองพานเนี่ย ปอวัดสันละคร ครับ เก่ง ตั๋วนี้เก่ง เป๋นครูบาอาจ๋ารย์สอนหนังสือตวย ครับ โอ้ ม่วนแต๊นะ จ้า จ้า เออ จ้า ผมอัน จ้า ตี้อัน วัดอันหนองยาวเนาะ น้องเรียน เจ้า ป่ะ จ้า ท่านอาจ๋ารย์ อาจ๋ารย์ลาศรัทธาญาติโยมจีม เดี๋ยวครั้งหน้าเดี๋ยวจะเอาโทรศัพท์มาแหมเครื่องเนาะครับเนาะ ก็เดี๋ยวอันท่านอาจ๋ารย์นั้นจะต้องไปฮับโทรศัพท์หลังอันออกรายก๋านไปแหมนักอยู่นะครับเนาะ เออ ก็อธิบายหื้อเปิ้นเนาะว่าวันหลังอันจะ ครับ ใจ๊โทรศัพท์แหมเครื่อง หรือว่าใจ๊แหมเครื่องเป๋นไลน์ก็ได้อาจ๋ารย์ ถ้าอาจ๋ารย์จะใจ๊เบอร์นี้ก็ใจ๊แหมเครื่องเป๋นไลน์ครับ ใจ๊เป๋นไลน์ของคนอื่นได้เนาะอาจ๋ารย์เนาะ ใจ๊เป๋นไลน์ เอาเป๋นไลน์ตี้สามารถติดต่อกับผมได้ ตี้ของอาจ๋ารย์ก็ได้ ครับ ครับ อาจ๋ารย์ แล้วจะใดเดี๋ยวก็ใจ๊โทรศัพท์แหมเครื่อง เพื่อญาติโยมเปิ้นโทรเข้ามาเนาะอาจ๋ารย์เนาะ จ้า จ้า อ่ะ ญาติแม่น้อย ครับ อุตุดี ทักทายอาจ๋ารย์เลย ครับ เจ้า ไหว้สาเจ้าพระอาจ๋ารย์ เจริญพรโยมแม่ เจ้า เทศน์เปิ้นเทศน์ม่วนเนาะ สาธุ ครั้งแรกโยมแม่ ตื่นเต้นขนาดเลย เจ้า เออ คน ผิดพลาดประการใด สุมาอภัยด้วยเน้อโยมแม่เน้อ เจ้า แม่ฟังเจ้า แม่ฟังทุกๆ จากไหนครับโยมแม่ เทศน์ม่วนนี้ ทุกวันอังคารแหละ ก็ ทุกวันตี้ 7 ครับแม่ เดี๋ยว พระอาจ๋ารย์เปิ้นจัดคิว เดี๋ยววันอังคาร ทุกวันอังคารก็อาจจะเอามาแจมก็ได้เน้อ ถ้าจะว่าบ่มีกิจหยังนักก็บ่ใจ๊เวลา 2 ชั่วโมง ก็จะแบ่งปันท่านอาจ๋ารย์มาปบปะแหมแม่ อ๋อ ครับ ครับ เจ้า สาธุเจ้า เจ้า บุญ ให้เป๋นก๋ำลังใจ๋เน้อ พระอาจ๋ารย์เน้อ สาธุครับ โยมแม่ สาธุครับ แม่น้อยอุตุดีอยู่ลำปางครับ ท่านอาจ๋ารย์ครับ อยู่ลำปางเนาะอาจ๋ารย์เนาะ ครับผม อยู่อันบ้านไฮ่นาน้อยลำปางครับ อ๋อ จังหวัดลำปาง สาธุ ครับผม ศรัทธาญาติโยมเนาะ เดี๋ยวจะหื้อท่านอาจ๋ารย์ได้ลารายก๋าน ลาศรัทธาญาติโยม ไว้โอกาสตังหน้า มีเวลาท่านอาจ๋ารย์เปิ้นบ่ติดภาระธุระหยังเนาะ ก็จะได้นิมนต์ท่านอาจ๋ารย์ได้เมตต๋ามาหื้อธรรมะกับศรัทธาญาติโยม ท่านอาจ๋ารย์ขอแหมเบอร์ ครับ เบอร์นี้แหมเบอร์เนาะ ครับ ครับ เจริญพรแม่ เจ้า อู้กับท่านอาจ๋ารย์เลยแม่ เจ้า ไหว้สาเจ้า ท่าน สาธุ เจริญพรโยมแม่ แม่อยู่เวียงป่าเป้าเฮ้ยเน้อ เวียงป่าเป้า สาธุ ตั๋วอยู่เมืองพานโยมแม่ ไก๋กั๋นน้อยเดียว ได้ยินเสียง ฮะ โยมแม่ เสียง เออ ได้ยิน แท้ๆ ท่านอู้ยังได้ยิน จ้า ถามหามาได้ยิน ได้ยินก่อ เจ้า ถ้าท่านดังสะองนั่นบ่ได้ยิน อ๋อ อยู่เวียงป่าเป้าได้โยมแม่แต๊ องค์ตี้เทศน์นั่นบ่ได้ยิน เออ อ่านกระเป๋า อ๋อ อ่านกระเป๋า ได้ยิน ตั๋ว เออ ตั๋วบ่ได้ยินกระเป๋า เดี๋ยวก้อยโทรหาอาจ๋ารย์ใหม่ ได้ครับอาจ๋ารย์ ศรัทธาญาติโยมต๋อนนี้ เอ้า วุ่นวายละ โทรมาหาทื่อๆ อาจ๋ารย์ ฮะ โอ้ เสน่ห์แรงนะนี่ ฮะ ครับ เออ จะใดก็ท้ายตี้สุดนี่ก็ขอกราบนมัสการขอบคุณท่านพระอาจ๋ารย์พระมหาสมชาติเนาะครับเนาะ ตี้ได้หื้อโอกาส กับผมได้มีโอกาสได้มา นะ อู้จ๋าพบปะธรรมะกับญาติโยมในมื้อแลงของวันนี้เนาะครับเนาะ ก็ถือว่าเป๋นโอกาสอันดีตี้ท่านพระอาจ๋ารย์ได้หื้อโอกาส ได้มีโอกาสพบปะญาติโยมนะ ถ้าวันข้างหน้านะท่าน ถ้าได้มีเวลาหรืออะหยังจะใดก็ดีเนาะ อาจจะมีโอกาส อาจ๋ารย์ครับ ได้มาพบปะกับญาติโยมครับ อีกระบบนึ่งคือท่านอาจ๋ารย์สามารถไลฟ์สดได้ครับ ผมจะเกาะจากไลฟ์สดของท่านอาจ๋ารย์ก็ได้ อ๋อ เดี๋ยว อ๋อ ก็คงจะเชื่อมกับท่านอาจ๋ารย์มหาดีกว่าเนาะครับเนาะ ได้ ถ้าเชื่อม ถ้าท่านอาจ๋ารย์นี่มา ผมก็จะเชื่อมไปอย่างอี้ดีกว่า ผมบ่จ้างครับ ผมบ่จ้าง ครับ ในนามของครอบครัวคลื่นสีขาวก็ยินดีต้อนรับท่านอาจ๋ารย์ แล้วก็ขอบคุณท่านอาจ๋ารย์แตนศรัทธาญาติโยมตวยเนาะ วันนี้มาหื้อข้อธรรมข้อคิดได้เยอะเลยอาจ๋ารย์ครับ ครับ ก็จะใดก็ขอโมทนาขอบคุณในความเมตตาของพระอาจารย์ด้วยนะครับเนาะ มีโอกาสข้างหน้าก็คงจะได้ ครับ รับใจ๊พระอาจารย์ แล้วก็ได้มาหื้อธรรมะ ได้มาอู้จ๋ากับญาติโยม ครับ กั๋นแหมต่อไปเนาะครับเนาะ ครับผม ในวันนี้ก็ถ้าผิดพลาดประการใด บ่ถูกต้องก้องธรรมอย่างใดก็สุมาอภัยตวย ท้ายที่สุดนี่ก็ขออนุโมทนาเจริญพรญาติโยม แล้วก็ขอหื้อญาติโยมทุกท่านเนาะนะ ได้ตั้งมั่นอยู่ในศีลในธรรมนะ ยึดมั่นในธรรมะของพุทธเจ้านะ หื้อได้อยู่ร่มเย็นเป็นสุข เจริญไปโดยจตุรพิธพรชัยสี่ประการ คืออายุ วรรณะ สุขะ พละ ปฏิภาณสารสมบัติทุกท่านทุกคนนะ แล้วก็ได้มาพบกั๋นต่อไปในโอกาสแหมข้างหน้าต่อไปเน่อ ญาติโยมสาธุชนทั้งหลาย ขอเจริญพร แล้วก็ขอกราบนมัสการพระอาจารย์ด้วยความเคารพนะครับ สาธุ ถวายความเคารพอาจ๋ารย์เช่นกันครับ ครับผม ครับ นมัสการครับ ศรัทธาท่านอาจ๋ารย์ก็ได้มาอู้มาจ๋ากับศรัทธาหมู่เฮาเรียบร้อยแล้วเนาะ ต่อไปก็จะเป็นช่วงต่อไปตี้อาตมาภาพก็จะต้องรับผิดชอบดำเนินรายการต่อเน่อ ฝนตกจากฟ้าลงมาสอยๆ ตั้งแต่บนดอยลอยลงต่ำไต เหมือนฟ้าตังบนกำลังฮ่ำไห้ เพราะหมู่ป่าไม้ล้มหายเปปัง ตกแค่ยามสุดคืนสุดวัน หน้านำบ่ยั้งสักกำ น้ำลอยล่องห้วยไหลมาเร็วโวย บ่มีเนิ่นจา บ่เถิงชั่วโมงน้ำแดงเป๋นเปลว มันมากำเดียวเอาไหนบ่ได้ พอตำบลตับเต่าละเมืองเถิงต้านไทย ขัวปุดนะทันใดน้ำไหลมาปัง พอตังน้ำอิงตี้บ้านยังป่าตาด น้ำไหลล่องตางเข้าจองเข้าบ้าน เอาไหนบ่ตันมันมาโวยแต๊แต๊ เขตอำเภอเถิงก็น้ำเติงถนน กระแสไหลว่องเต็มบ้าน น้ำอิงน้ำงาวน้ำลาวไหลลำ ล้นออกฝั่งน้ำเต็มก๋างขวางลาน ว่าตึงรถนะตึงคนจมหนีจากกั๋น บ่เอาหยัง บ่ตันมันไหลลงน้ำดันแสน ตี้สงสารทรมานใจ๋ลำ ตังเขตปูสางน้ำปอปังถนน บ้านจองหูคนน้ำวนไหลดัน เป๋นต้งเป๋นนาน้ำท่วมทั้งนั้น เสียหายเปปังหลายหลังคาเฮือน น้ำมันมาเร็วล้ำ ตึงบ่มีไหนเหมือน ปังบ้านปังเฮือน ไฮ่นาตากา สมบัติโภคา ปอไหลล่องน้ำ อุทกภัยน้ำไหลนองหลวง ตังสายเมืองปงก็ขึ้นมาท่วม เจียงม่วนเมืองน่านเต็มลานล้วนล้วน น้ำปี้น้ำพวนไหลแตกตี้ฟอง ตังดอกคำใต้กะน้ำปัดนะเข้าของ ไหลตวยน้ำนองไปเหียบ่น้อย มาผ่อมาก่อยมันหายสอยเหียเผอ ใส่ตังเวียงแก่นกะท่วมหนักกะเหมือนกั๋น ดอยโปดดอยปังน้ำหลั่งไหลคอน เอ็นดูเจ๋นล้ำว่าตึงปี้ตึงน้อง น้ำท่วมนาดองจ๋นมาจูดอน เสียหายกั๋นนักห้องปอนาหมอง เสียเข้าเสียของ น้ำนองท่วมบ้าน ยังมาสงสารในใจ๋ฮ้ายลำ ขอฝากแฮงอก ขอฝากแฮงใจ๋ เถิงผู้เสียหายจากภัยน้ำท่วม หลายตี้หลายตาง ตึงเมืองน่านเจียงม่วน เมืองปงขุนควน ผู้สร้างเจียงคำ เมืองเหิงขุนตาล ว่าเวียงแก่นเหมือนกั๋น จากเหตุน้ำปังท่วมจองท่วมบ้าน หื้อได้ป๊นผ่านเร็วไวบ่จ๋า ขอเป๋นก๋ำลังใจ๋หื้อปี้น้องตังหลาย เอาเสียงซอถวายเป๋นก๋ำลังใจ๋เจ้า ขอหื้อน้ำปันลงปันลดนั้นเล่า จากอุดรน้องเนาก็เป่งซอมาฮอม บางพ่องก็เสียเข้า ลางพ่องก็เสีย สัมมาสัมพุทธเจ้า มีความงามเงียบ ไม่เปรียบเทียบเขาเทียบเรา ใครมองไม่งามช่างเขา แต่เจ้าก็คือดอกบัว ด้วยความสัตย์ซื่อ ยึดถือความดีเป็นหลัก ใครรักไม่รัก ก็ไม่จมปลักมองมัว เมื่อโผล่พ้นน้ำ ก็เห็นความงามในตัว ไม่ยึดติดในตมชั่ว ขอเป็นดอกบัวดอกเดียว ใครไม่มองว่าบัวงามเด่น แต่บัวก็เป็นดอกบัวทุกวันอย่างนี้ ไม่อยากเด่นดัง แต่มุ่งหวังในทางเด่นดี เกิดมาเพื่อสร้างบารมี ถวายชีพนี้บูชา ดอกบัวดอกน้อย เฝ้าคอยคนที่ใจบุญ มาโอบเอื้อเกื้อกูล รู้ค่าของบุญเก็บบัวขึ้นมา เพื่อสร้างความดี และเสริมบารมีดังว่า ใช้ดอกบัวนี้บูชา พระสัมมาสัมพุทธองค์ ใครไม่มองว่าบัวงามเด่น แต่บัวก็เป็นดอกบัวทุกวันอย่างนี้ ไม่อยากเด่นดัง แต่มุ่งหวังในทางเด่นดี เกิดมาเพื่อสร้างบารมี ถวายชีพนี้บูชา ดอกบัวดอกน้อย เฝ้าคอยคนที่ใจบุญ มาโอบเอื้อเกื้อกูล รู้ค่าของบุญเก็บบัวขึ้นมา เพื่อสร้างความดี และเสริมบารมีดังว่า ใช้ดอกบัวนี้บูชา พระสัมมาสัมพุทธองค์ สหธรรมิก สหพรหมจารี ทุกรูปทุกองค์ตี้ติดต๋ามฮับฟังรายก๋านเสียงธรรมยามค่ำคืน จากวัดบรรพตสถิต วันนี้อาตมาภาพพระมหาสมชาติ ชาตะปัญโญ รับผิดชอบรายก๋านตั้งแต่ 2 ทุ่มจ๋นเถิง 4 ทุ่ม ศรัทธาป้อแม่ปี้น้องตังหลาย ตั้งแต่ 2 ทุ่มมาเนาะ ก็ได้เปิดรายก๋านหื้อกับต้านอาจ๋ารย์ ต้านพระครูปริยัติภัทรกิจ วัดสันหลักกร อำเภอพาน จังหวัดเจียงฮาย ซึ่งได้นัดหมายได้ติดต่อครูบาอาจ๋ารย์ จะหื้อออกรายก๋านวันตี้ 7 ตะวา แต่เนื่องจากว่าเกิดข้อผิดพลาดตางเทคนิคอย่างตี้ต้านอาจ๋ารย์ได้กล่าวไป แล้วก็ตางของคลื่นสีขาวตะวานี้ได้ฮับสัญญาณจากหลวงปู่พระครูปฏิภาณธรรมทินยาวไปตลอดจ๋นจบรายก๋าน ก็เลยวันนี้ได้มอบเวลาหื้อกับเปิ้นชดเชยตี้นัดหมายกับเปิ้นแล้ว จริงๆ แล้วต้านอาจ๋ารย์ผิดนัดก่อนนะ แต่เปิ้นก็บ่ฮู้ว่าอันตางรายก๋านคลื่นสีขาวได้เกาะของหลวงปู่ยาวไปแล้วเนาะ ก็บ่เป๋นหยัง ศรัทธาญาติโยม ได้ใจ๊เวลาตี้ครูบาอาจ๋ารย์มอบมาหื้อกับอาตมาในพื้นตี้ตรงนี้ นำครูบาอาจ๋ารย์แต่ละรูปแต่ละองค์เปิ้นมาออกรายก๋านตวยกั๋น ก็กึ๊ดว่าทุกวันอังคารก็จะใจ๊เวลาแบบนี้เนาะ แบ่งปันหื้อกับครูบาอาจ๋ารย์ อาจจะมาสนทนาธรรมตวยอาตมา หรือว่าบางครั้งบางทีก็หื้อเปิ้นจัดรายก๋านคนเดียวเปิ้นยาวไปเลย เปื้อจะได้มีหยังเปิ้นจะได้เต๋มตี้ ได้สื่อสาร ได้อู้จ๋ากับศรัทธาญาติโยม วันนี้เต้าตี้ได้ฟังตวยประเมินรายก๋านตวย โอ้ เป๋นรายก๋านตี้มีคุณภาพ ครูบาอาจ๋ารย์เปิ้นมีความฮู้ ทรงภูมิฮู้ ภูมิธรรมนะ มีความฮู้แตกฉานในหลายด้านหลายอย่าง อาตมาบ่ได้แนะนำหื้อศรัทธาได้ญาติโยมได้ฮู้จักนะ ต้านอาจ๋ารย์เปิ้นเป๋นเจ้าคณะตำบลสันมะเข็ดเนาะ อยู่วัดสันหลักกร สันหลักกรนี้มาจากหลักกรลำปางเนาะศรัทธา สันมะเข็ดนี่มาจากเวียงป่าเป้านะ แล้วก็ในตี้แห่งนั้นนี่ ตำบลนั้นนี่เปิ้นจะมีคนต่างตี้ต่างถิ่นไปอาศัยอยู่เยอะ บางพ่องก็ย้ายมาจากตางเจียงฮาย ตางเวียงป่าเป้า ปัดสันมะเข็ดตางปู๊น บางพ่องก็ย้ายมาจากจังหวัดลำปางเนี่ย ปี้น้องบ้านสันหลักกรเนี่ย ศรัทธาส่วนใหญ่ก็เป๋นปี้น้องตี้ไปจากลำปาง บ้านต้นยาง บ้านหนองยางน่ะ บ้านศรีหมวดเกล้านี่ก็ญาติครอบครัวไปอยู่ตางปู๊นหลายคนเนาะ ต้านอาจ๋ารย์ก็ดูเหมือนจะเป๋นคนลำปางเหมือนกั๋น และมีญาติโกโหติกาอยู่ตางลำปาง เปิ้นเป๋นพระหนุ่มพระน้อยอยู่นะ แต่พรรษาเปิ้นสูงศรัทธา บวชตั้งแต่อายุ 21 บวชตั้งแต่เป๋นสามเณร ฮ่ำเฮียนจบปริยัตินะ เป๋นมหาปริญญาตวยเนาะศรัทธา ปริญญาตวยหื้อบ่ฮู้นะ ถ้าจะนักอันละ 35 หรืออย่างเนี้ยเนาะ ต้านอาจ๋ารย์เป๋นคนเก่งเหมือนกั๋นนะ แต่แล้วก็เป๋น ปัจจุบันเป๋นพระครู อายุพรรษาก๋านก็ 10 กว่าพรรษาละ พรรษานักกว่าอาตมานะ เปิ้นหันอาตมาเฒ่า นึกว่าอาตมานี่พรรษานักกว่าเปิ้น วันนั้นลู่กั๋นไหว้ลู่กั๋นกราบบ่ตันเปิ้นสักกำศรัทธา อาตมานี่ โอ้ ผิดบาปครูบาอาจ๋ารย์นั้นน่ะ อายุพรรษาก๋านได้ 15 16 พรรษาละเนาะ หรือว่านักกว่านั้นก็บ่แน่ใจ๋ อายุ 30 ป๋าย มีผลงานทางด้านก๋านปกครองก๋านศึกษา เป๋นครูบาอาจ๋ารย์สอนปริยัติสามัญตวยศรัทธา จบปริญญาตวยนะ ปริญญาตรี ปริญญาโท หรืออย่างใดเนี่ย ปริญญาโทเนาะ เปิ้นจบสูงเนาะ แล้วก็ศรัทธาญาติโยมนี่ตี้อุปถัมภ์วัดของต้านอาจ๋ารย์ก็มีเยอะ ต้านอาจ๋ารย์มีก๋านมีงานในตำบลในอำเภอพานเนี่ย เป๋นโฆษก เป๋นพิธีกรหื้อตางคณะสงฆ์ตวย ถือว่าศรัทธาญาติโยมเฮาได้มีครูบาอาจ๋ารย์ตี้เก่ง ตี้มีความฮู้ความสามารถอีกรูปนึ่งอีกองค์นึ่ง มาเติมเต็มหื้อกับคลื่นสีขาวของเฮาเนาะ ต่อไปถ้าต้านอาจ๋ารย์สะดวกวันใดว่างวันใดก็จะนิมนต์มาในวันอังคารตี้อาตมาจัดรายก๋านอยู่นี้ เบอร์โทรตะกี้เปิ้นหื้อเบอร์โทรไป ซึ่งมันเป๋นเบอร์ตี้ใจ๊ออกอากาศตวยศรัทธา เลยวุ่นวายเลยเนาะ เพราะว่าถ้าเปิ้นฮับตางปู๊นก็ ตางไลน์ตางเฟซก็จะหลุดไปนะ อาตมากึ๊ดสังหรณ์ไว้แล้วว่า เอ๊ะ เปิ้นจะฮู้ก็จะ เอาไปเอามาบ่ได้บอกเปิ้นไว้ก่อน ก็หลุดแต๊ศรัทธาญาติโยม พอหลุดไปเนาะ ก็บ่เป๋นหยังกะนะ ก็ได้ ยังได้อู้ได้จ๋าได้สื่อสาร ศรัทธาญาติโยม ต๋อนนี้ถ้าจะโทรไปหาเปิ้นก็ยังได้อยู่เนาะ ต้านอาจ๋ารย์จะไปฟั่งหลับเตื้อนะ ตะกี้เปิ้นอยากโทรมา แต่ว่า อันโทรมาแล้วก็มันบ่ได้ฮับก็มีเนาะ แล้วบางคนจดบ่ตัน ศรัทธาญาติโยมใผจะโทรหาต้านอาจ๋ารย์ แต่ว่าจะไปหื้อมันเดิ็กหื้อเจ๋นเนาะ เอาสักอัน จากนี้ไปก็เถิง 22 นาฬิกาเนาะ ปอละเนาะ ไปโทรหาเปิ้นหลังจากนั้นนะ เปิ้นอาจจะอยากพักผ่อนเนาะ 088 807 0362 เนาะ 0 แล้วก็ 8 สามตั๋ว เอา ศรัทธาง่ายดี 0 แล้ว 8 สามตั๋วนะ 0888 070 0888 แล้วก็ 070 362 ง่ายอยู่ศรัทธา เบอร์ของต้านอาจ๋ารย์ 0 แล้วก็ 8 สามตั๋ว แล้วก็ 070 362 0888 070 362 นะ โทรไปหาเปิ้นได้นะ โทรไปหาเปิ้นได้ แต่อย่างบอกนะเนาะ ไปกวนเปิ้นนักหื้อเจ๋น ได้เบอร์โทรจากอาจ๋ารย์สมชาติ ถล่มโทรไปหาเปิ้นลุ่มๆ เดี๋ยวบ่ได้นอนนะ ต้านอาจ๋ารย์เปิ้นจัดใหม่อยู่นะ ตื่นเต้นเหมือนกั๋นเนาะศรัทธาเอลอ แต่ตื่นเต้นอู้ม่วนเหียเนาะศรัทธา เออ ดีใจ๋ ดีใจ๋กับศรัทธาตวยเนาะ เอาละศรัทธา วันนี้อาตมาภาพก็คงจะต้องได้มาอู้จ๋ากั๋นเถิงเรื่องกิจกรรมในช่วงนี้ตี้อาตมาภาพและครูบาอาจ๋ารย์ได้เปิดศูนย์นะ ได้เปิดอันศูนย์จ้วยเหลือผู้ประสบภัยตี้จะประสบภัยน้ำท่วมของจังหวัดเจียงใหม่และละปูน ร่วมมือกับต้านอาจ๋ารย์พระครูสมุห์วิสุวัฒน์ วรกิจโจ ในความดูแลของต้านอาจ๋ารย์พระครูอภิวัฒนวิกรม ผอ.คลื่นสีขาวนะ ศรัทธา ในนามครอบครัวคลื่นสีขาวเนาะ ความเดือดร้อนของปี้น้องศรัทธาตางเจียงใหม่ ส่วนใหญ่ก็เป๋นแฟนรายก๋านของเฮาทุกพื้นที่เลยศรัทธา ในตั๋วเมืองเจียงใหม่นี่ก็ฟังกั๋นเยอะเนาะ ครูบาอาจ๋ารย์ แม่ครูกา ป้อครูกา เนี่ย ตี้เปิ้นฟังรายก๋านอยู่ ศรัทธาญาติโยม ศรัทธาของวัดฝายหินก็ดีเนาะ ศรัทธาของในพื้นที่อำเภอเจียงใหม่ อำเภอใก้เคียง สารภีเจียงใหม่ สารภีหางดง แล้วก็อำเภอเมืองจังหวัดละปูน ป่าซาง บ้านโฮ่ง สันป่าตอง จอมตอง ดอยหล่อนะ ในพื้นที่เหล่านี้นี่ก็ โอ้ แฟนรายก๋านมีเยอะมาก แล้วก็ตางเวียงป่าเป้า ตางเจียงฮาย ทุกพื้นที่ อี่ป้ออี่แม่ตังหลาย ตี้เป๋นแฟนรายก๋านของคลื่นสีขาว ฟังธรรมะจากครูบาอาจ๋ารย์คลื่นสีขาว ต๋อนนี้เนาะ ก็ปี้น้องของหมู่เฮาตังหลาย ประสบปัญหาภัยพิบัติอุทกภัยน้ำท่วม ซึ่งเป๋นวิกฤตตี้หนักตี้สุดนะ ในรอบหลายร้อยปี๋ก็ว่าได้เนาะ ในรอบหลายร้อยปี๋ตี้เกยเกิดครั้งนึ่ง แต่เมินมาแล้วนะศรัทธา ตี้น้ำท่วม น้ำปิงขึ้นท่วมเจียงใหม่ แล้วก็มาเถิงประตู๋ท่าแพ ปี๋นี้ก็เช่นเดียวกั๋น ท่วมเจียงใหม่ แล้วก็มาเถิงประตู๋ท่าแพ โอ้ บ่ใจ้ธรรมดานะศรัทธาญาติโยม มันบ่เกยขึ้นสูงขนาดนี้มาก่อน ปกตินี่จุดวิกฤตของน้ำปิงนี่ก็คือ 4 เมตร 20 4 เมตร 20 ก็คือสีแดงปะลึงละ สีแดงปะลึงก็คือหมายความว่าพื้นที่จะถูกน้ำท่วมมีเยอะ มีเยอะตี้จะต้องจ๋มอยู่ในน้ำนี่มีเยอะมาก 4 เมตร 20 ศรัทธา ซึ่งในปี๋ก่อนๆ ฮู้สึกว่าปี๋ 54 เนาะ ตี้ขึ้นสูงสุดเนี่ย จ๋ำบ่ได้ว่าเต้าใด แต่ว่ายังน้อยกว่าปี๋นี้ ปี๋นี้ขึ้นเถิง 5 เมตร 28 5 เมตร 28 ก็คือสูงจากระดับตี้เปิ้นว่าวิกฤตแล้วนี่ก็คือ 4 เมตร 20 เนี่ย อันนี้ 5 เมตร 28 ศรัทธา สูงขึ้นมาแหมเมตรป๋าย โด เมตร 8 เซนน่ะศรัทธา สูงขึ้นมาสูงมาก ขึ้นเซน 2 เซน ศรัทธาจะไปกึ๊ดว่ามันเล็กน้อยนะ ปะโถ ศรัทธาญาติโยม มันวงใหญ่วงกว้างอย่า มันเกิดความสูญเสีย สูญเสียตี้สูงมากศรัทธา แล้วก็จริงๆ แล้วปี้น้องจางเจียงใหม่เปิ้นก็เตือนภัยตั้งแต่น้ำตี้ท่วมทับมาจากอัน น้ำตี้มันมา มวลน้ำตี้มาจากอำเภอเจียงดาว อำเภอแม่แตง อำเภอแม่ริม ว่านักขนาดเน่อ นักขนาดเน่อนะ ปภ. เจียงใหม่ก็เตือนปี้น้องจาวบ้านศรัทธาประชาชนตังหลายตี้อยู่ในพื้นตี้จังหวัดเจียงใหม่นะ บอกว่าเก็บข้าวเก็บของเก็บหยังหื้อขึ้นตี้สูงไว้เน่อ น้ำจะขึ้นสูงขนาดเป๋นประวัติการณ์นะ นักตี้สุดตี้เฮาบ่เกยหันมาก่อน ขอหื้อปี้น้องหมู่เฮาเก็บข้าวเก็บของขึ้นตี้สูง รถลาก็เอาไปจอดตี้สูงซะนะ หลายๆ คนฟังกำเตือน ได้ปฏิบัติต๋ามก็ปลอดภัยไป หลายคนก็บอกว่าบ่น่าจะเถิง บ่น่าจะนักกว่าปี๋นั้นนี่ ปี๋นั้นถ้าบอกปี๋นั้นนี่ก็เสี้ยงตี้อะกะ ปี๋ 54 เนาะ โอ้ บ่เถิง ประมาทซะนะ เถิงเวลามาปุ๊บ โอ้ พอน้ำขึ้นมา มันขึ้นเร็วซะนะ มาเร็วมาก เอาไปเอามาเก็บข้าวเก็บของบ่ตัน อ้าว รถ แม้กระทั่งรถมอเตอร์ไซค์อะซะนะ มอเตอร์ไซค์นี่ความจริงไปเร็วไปไวได้กะ ไปซอกแซกไปหั้นไปนี่ แต่ว่าซอกแซกไปไหนบ่ตันแล้ว ไปไหนบ่ได้ จอดละจ๋มน้ำนี่ซะนะ โอ้ ไปทุกซอกทุกซอย มอเตอร์ไซค์เอย ของใจ๊ เครื่องใจ๊ไม้สอย เครื่องไฟฟ้านี่ เครื่องซักผ้าลอยวุลอยวุ่นซะนะ เครื่องซักผ้า ตู้เย็น กาอย่างต่างๆ ตี้เปิ้นอยู่จั๊นลุ่มเนี่ยซะนะ รถเก๋ง รถปิกอัพ รถทุกอย่างจ๋มอยู่ในน้ำ จ๋มอยู่ในบาดาล มิดคัน มิดคัน ล้างกั๋นขนาดนักแน่นหนากั๋นแล้วกั๋น รถใหม่ๆ ลอยหม่งๆ หมั่งๆ ซะนะ มันมาเร็วแล้วก็มาแรง เถิงกับบางคนนี่เสียชีวิตในบ้านในจองก็มีนะศรัทธา ตี้เปิ้นได้เปิดเผยมาแล้ว ต๋อนนี้ก็คือตี้สารภีเนี่ย สารภีวันก่อนเนี่ย คนผู้ป่วยติดเตียง ผู้พิการ ศรัทธาญาติโยม เข้าไปจ้วยบ่ตัน เปิ้นอุบัติเหตุล้มลงมา ตกลงไปในน้ำ เสียชีวิต จ้วยตั๋วเองบ่ได้ แล้วก็กู้ภัย ทีมกู้ภัยตี้ไปจ้วย ศรัทธาญาติโยม บ่น่าจะเกิดขึ้น แต่เกิดขึ้นแล้ว เนื่องจากบ่ฮู้ร่องน้ำ บ่ฮู้ว่าจุดนั้นมีหยังกั้น มีหยังนี้พ่อง เพราะว่าน้ำมันสูง แล้วคนเปิ้นไปจากต่างตี้ต่างถิ่นแล้ว สำคัญตี้สุดก็คือ ไม่มีเจ้าถิ่นนำทาง เจ้าถิ่นคนตี้อยู่ในพื้นที่นั้นก็เป๋นผู้ประสบภัย บ่ได้มานำทางว่าตรงนั้นตรงนี้มีเหล็กกั้น มีนั่นมีนี่อยู่เน่อ ขับเรือไป ก็บ่ได้ระวัง ศรัทธาญาติโยม เรือมันแล่นไป ไปโจนใส่สิ่งกีดขวางเด้งมา ตกไปตึงคนตี้ขับเรือ ตกไปตึงคนตี้โดยสาร คนตี้รอดก็มี คนตี้เสียชีวิตก็มี อันนี้คือเหตุการณ์เกิดขึ้นจากเรื่องของภัยพิบัติน้ำท่วม แล้วก็มีเรื่องราวของคนถูกไฟดูดด้วยนะ ตี้จังหวัดลำปูนวันนี้เนาะ ศรัทธา ก็เกิดจากสถานการณ์น้ำท่วม แล้วก็กระแสไฟบ่ตันตัด ศรัทธา ไปลงน้ำเนาะ ก็โดนไฟดูดในระยะไกล ก็เลยบ่รอดนะ นี่เปิ้นก็เตือนกั๋นนะ ตักปะฝากเตือน แล้วก็ฝากหื้อคนตี้อยู่ในพื้นที่นี่หื้อระวังเรื่องนี้ แต่ว่าต๋อนนี้ตัดไฟเรียบร้อยหมดละ ศรัทธา มวลน้ำตี้ไหลมาจากตางเจียงใหม่ ต๋อนนี้มาเถิงลำปูน มาเถิงอุโมงค์ บ้าน ตำบลอุโมงค์เนาะ เลาะลงไป วันนี้อาตมาเมื่อแลงนี้ก็ได้นำความจ้วยเหลือ เอาน้ำเอาหยังลงไปในพื้นที่ตำบลอุโมงค์ไปจ้วยเปิ้น ก็ไปเถิงป้อค่ำป้อแลงนะ ศรัทธาญาติโยม แต่ก็ได้ทำหน้าตี้ ได้ไปมอบความจ้วยเหลือหื้อเปิ้นได้อย่างตี้ตั้งใจ๋ไว้ บ่ว่าจะเป๋นเรื่องอาหาร ก๋านดูแลคนตี้เปิ้นทำงานในพื้นที่ พวกกู้ภัยต่างๆ ตี้เปิ้นต้องก๋านความจ้วยเหลือเรื่องน้ำมูกน้ำมัน ก๊าอะหยังต่างๆ ก็ได้ลงไปจ้วยไปผ่อ อาตมาหลังจากตี้ได้ลงพื้นที่ไป ศรัทธาญาติโยม ถ้านั่งอยู่ก็ได้ฟังข่าวฟังหยัง มันบ่ได้หัน ศรัทธาว่า เออ เปิ้นเดือดร้อนแต๊ก่อ เดือดร้อนอย่างใด แล้วคนตี้ไปจ้วยนั้นเป๋นกลุ่มใดอย่างใดพ่อง เปิ้นทำงานกั๋นอย่างใด เฮาควรจะสนับสนุนเปิ้นก่อนี่ เฮาจะบ่หัน ถ้าเฮาบ่ลงไป ก็เลยได้เข้าไปในพื้นที่ตั้งแต่วันตี้ 5 ไปอยู่ตี้วัดฝายหิน ท่านอาจารย์พระครูวิสุวัฒน์ วรกิจโจ ผอ. 104.50 เมกะเฮิรตซ์ เจ้าอาวาสวัดฝายหิน ก็ได้เมตต๋าต้อนฮับดูแล แล้วก็ร่วมจัด จัดทีมเนาะ ร่วมจัดทีมในก๋านจ้วยเหลือผู้ประสบภัย เอาตี้วัดฝายหินเป๋นศูนย์ ทำอาหาร ส่งอาหาร รับบริจาคอาหารเครื่องดื่ม วัตถุดิบต่างๆ มาปรุงอาหาร โจคดีอยู่อย่างว่ามีป้อครัวแม่ครัว ซึ่งเป๋นทีมงานของหลวงต๋าม้า ทีมงานของท่านอาจ๋ารย์สายชน อาจ๋ารย์สายชน หรือว่าอาจ๋ารย์น้ำจากเพชรบูรณ์ เปิ้นมีทีมจ้วยเหลือผู้ประสบภัย ศรัทธาญาติโยม ทีมจ้วยเหลือผู้ประสบภัย มีเรือ มีกู้ภัย เปิ้นเป๋นทีมกู้ภัย เปิ้นมีเรือสองสามลำ แล้วก็มีทีมงานของเปิ้นติดต๋ามมา โดยเปิ้นจ้วยตั้งแต่แม่สายไล่ลงมานะ ศรัทธา บ่ได้กลับบ้านเลย ตั้งแต่แม่สายไล่ลงมาก็มาจ้วยตี้ลำปาง แล้วก็ขึ้นมาตี้เจียงใหม่ โอ้ ไปหันเปิ้นทำงานแล้วนับถือน้ำใจ๋ ศรัทธา ทีมงานวันนั้นท่านอาจ๋ารย์น้ำลงมาตี้หนองหอย โอ้ ปรากฏว่าโดนน้ำขังตี้หนองหอย ไปเป๋นผู้ประสบภัยตี้หนองหอย แต่ทีมงานของเปิ้นอยู่ตังนอกอยู่ บ่ฮู้จะเข้าไปทำงานตวยอาจ๋ารย์ท่านตี้หนองหอยได้อย่างใด ก็เลยมาตั้งศูนย์จ้วยเหลือผู้ประสบภัย ทำอาหารประกอบอาหารตี้วัดฝายหิน อาตมาภาพก็ไปปะใส่เปิ้นพอดี ก็เลยอู้กับท่านอาจ๋ารย์พระครูวิสุวัฒน์ว่า เฮาสนับสนุนเปิ้นตี้นี่ไปเลยเนาะอาจ๋ารย์ เฮาจะได้บ่ต้องไปเซาะหาแม่ครัวหรือว่าอะหยังต่างๆ คนเดียวแหม ถวายปัจจัย มอบปัจจัยหื้อเปิ้นตี้นี่ไปเลยนะ วันนั้นก็เลยได้มอบปัจจัยในนามของคลื่นสีขาวเนาะ โดยมีท่านพระครูวิสุวัฒน์ วรกิจโจ และท่านอาจ๋ารย์ใหญ่พระครูอภิวัฒนวิกรม ผอ.คลื่นสีขาว และอาตมาภาพได้ร่วมด้วยจ้วยกั๋นมอบปัจจัยถวายหื้อกับทีมงานของท่านอาจ๋ารย์ อาจ๋ารย์น้ำ ลูกศิษย์ลูกหาของหลวงต๋าม้านะ ได้ทำอาหารหื้อ ได้ทำเป๋นฝ่ายผลิตหื้อ ได้มอบปัจจัยหื้อเปิ้น 10,000 บาท ก็ใจ๊ได้ 2 วัน สองแลง บ่าแลงนั้นชุดนึ่ง แล้วก็ต๋อนเจ๊าแหมชุดนึ่ง ชุดละ 300 300 เนาะ แล้วก็อีกวันนึ่ง ต๋อนเย็นก็มอบหื้อเปิ้นอีกชุดนึ่ง 5,000 บาท หื้อเปิ้นได้ทำอาหารไปส่ง ไปจ้วย ก็มีหลายๆ ทีมเปิ้นจ้วยกั๋นเนาะ ตึงศรัทธาของเปิ้นโตยตี้มอบปัจจัยเข้ามาตี้ทีมงานของท่านอาจ๋ารย์น้ำ แล้วก็ตี้ท่าน อาตมาได้มอบหื้อกับเปิ้นโตย มอบหื้อทีมท่านอาจ๋ารย์น้ำวันก่อนแหม 3,000 บาทเนาะ วันนี้เข้าลงพื้นตี้ไปก็บ่กึ๊ดว่าจะไปปบปะกับทีมของท่านอาจ๋ารย์แหม ไปตี้อันวัดสุวรรณาราม ต๋ำบลอุโมงค์ โห ไปปะใส่ท่านอาจ๋ารย์และทีมงานมาเถิงพอดี ไปเถิงพร้อมกั๋น อาตมาจะเอาน้ำไปลง เปิ้นก็เอาน้ำมาลงเหมือนกั๋น มาปะใส่กั๋นหั้นเนาะ ท่านอาจ๋ารย์ แล้วท่านอาจ๋ารย์ก็ได้มาพร้อมกับทีมงาน จะมาพักกั๋นอยู่ตี้หั้น ตั้งศูนย์อำนวยก๋านทำอาหารอยู่ตี้หั้น ศรัทธา เอากับข้าวกับป๋า เอาอาหารวัตถุดิบต่างๆ มาลงมากองมาจ้วยกั๋นทำตี้หั้น ก็มีหลายทีมตวยกั๋น มูลนิธิสว่าง กู้ภัยสว่างเนี่ย หลาย เปิ้นมีกู้ภัยสว่างนี่เปิ้นมีสาขาอยู่เยอะ ศรัทธา ของชลบุรีก็มี ของโคราชก็มี ของเพชรบูรณ์ ของหลายตี้หลายแห่งก็มากั๋น ก็มารวมกั๋นตี้ศาลาอเนกประสงค์ของวัดสุวรรณาราม ต๋ำบลอุโมงค์เนาะ อำเภอเมือง จังหวัดลำปูน ก็ไปปะกั๋นแล้วก็เลยได้มอบความจ้วยเหลือเรื่องของอาหารผ่านตังท่านอาจ๋ารย์ไปเลย เพราะว่าเปิ้นมีทีมทำ เฮาบ่มีทีม ศรัทธา และอีกอย่างทำเสร็จก็ต้องเอาไปส่ง เฮาก็บ่มีทีมส่งตี้พร้อมจะลุยตวยกั๋นนะ ก็เลยได้ขอเมตต๋าท่านอาจ๋ารย์ว่า ศรัทธาญาติโยมเปิ้นฮอมสตางค์มา ผ่านมาตี้ผม ถ้าผมจะไปซื้ออาหารมา จะไปทำอาหารก็กั๋วว่ามันจะบ่สะดวก จะบ่ทันท่วงที มอบถวายกับเปิ้นไปเลย ศรัทธาญาติโยม หันเปิ้นทำงานแล้วก็ไว้เนื้อเชื่อใจ๋ แล้วก็มีความยินดีตี้จะจ้วยเปิ้นนะ ก็เลยมอบผ่านท่านอาจ๋ารย์ไป วันนี้เนาะ ศรัทธา ก็ขอแจ้งยอดสำหรับก๋านตี้อาตมาได้ลงพื้นตี้นำความจ้วยเหลือตี้ศรัทธาญาติโยมได้ฮอมผ่านอาตมามาไปจ้วยปี้น้องตี้ประสบภัยตี้จังหวัดลำปูน ตี้ต๋ำบลอุโมงค์ อำเภอเมือง จังหวัดลำปูนนั้น ก็มีได้มอบจ้วยเหลือค่าอาหารทีมกู้ภัยของท่านอาจ๋ารย์น้ำ สายชน คงกล้า จ๋ำนวน 5,000 บาท แล้วมอบจ้วยเหลือโฮงตานกาแฟของคุณธนวัฒน์ จงศิริจัญญาภรณ์ จ๋ำนวน 1,000 บาท เปิ้นเอาโฮงตานมาเปิดดูแลปี้น้องกู้ภัยตี้หั้น ก็เลยจ้วยสนับสนุนเปิ้น เปิ้นใจ๊ทุนส่วนตั๋วทำ แล้วก็มอบจ้วยค่าอาหารกู้ภัยมณีดวงแก้ว ซึ่งเป๋นทีมงานจากต๋ำบลแจ้ซ้อน อำเภอเมืองปาน จังหวัดลำปาง ได้ไปร่วมเปิ้นตี้หั้น โดยไปทำอาหารตี้หั้น วันก่อนได้มอบก้าน้ำมันไปหื้อเปิ้น 1,000 ตะกี้ก็ไปปะกั๋น มอบน้ำตวย เอาน้ำดื่มไปลงประมาณ 200 แพ็ค แล้วก็มอบปัจจัยหื้อเปิ้นแหม 5,000 บาท หื้อปรุงอาหาร หื้อทำอาหารเนาะ แล้วก็มอบจ้วยค่าน้ำมันทีมกู้ภัยสยาม ซึ่งมาจากสุราษฎร์ธานี เป๋นก้าน้ำมันรถและน้ำมันเรือหื้อกับเปิ้น จ๋ำนวน 3,000 บาท ทั้งหมดนี้ศรัทธาอี่ป้ออี่แม่ตังหลาย เป๋นปัจจัยตี้ศรัทธาญาติโยมครอบครัวคลื่นสีขาว ถวายผ่านอาตมาซึ่งเป๋นสะพานบุญ นำไปจ้วยเหลือผู้ประสบภัยตี้จังหวัดลำปูน บ่ใจ้สตางค์อาตมา เป๋นสตางค์ตี้เกิดขึ้นจากก๋านตี้อาตมาและครูบาอาจ๋ารย์ตั้งศูนย์อำนวยก๋านจ้วยเหลือผู้ประสบภัย ศรัทธาญาติโยมได้ทราบข่าว ได้ยินได้ฟังก็โอนปัจจัยผ่านมาตี้อาตมา อาตมาก็นำไปจ้วยเหลือเปิ้น ผ่านตางครูบาอาจ๋ารย์แบบนี้เนาะ ถ้าจะทำเองก็อย่างตี้อาตมาบอก เกยทำเองแล้ว เอาอาหารจากลำปางไปกว่าจะไปถึง วนจะเอาไปส่งตี้ไหนแหม เอาไปลงในพื้นตี้บ่มีใผส่งก็ต้องลุยน้ำลงไปเอง บางเตื้อบางทีเนี่ยมันเกินก๋ำลังของเฮา แล้วก็บางครั้งบางทีเนี่ยก็กั๋วกำตำหนิจากคนตี้เปิ้นบ่ประสงค์ดีเนาะ โอ้ อันทำข่าวทำภาพนะกะ สร้างภาพกาอย่างอั้นอย่างอี้น่ะ เพื่อจะฮับบริจาคนะกะ เนี่ย เฮาก็บ่อยากหื้อมันเกิดประเด็นปัญหาอย่างนัก อาจจะได้มอบผ่านอย่างก็สะดวกดี เปิ้นมีทีมลงพื้นตี้ เปิ้นมีเรือ เปิ้นมีคนนะ เอาจ้วยเปิ้นอย่างอี้ก็จะได้บุญ น่าจะได้บุญตี้สะดวกกว่ากั๋นเนาะ ได้บุญตี้บ่ต้องปอเหนื่อยเต้าใดอี้นะ ศรัทธาเนาะ ก็ขอบคุณกับศรัทธาทุกท่านทุกคนเนาะ ตี้ฮ่ายฮอมมา แล้วก็ต๋อนนี้ก็เฝ้าดูสถานก๋ารณ์ตี้ลำปูนอยู่นะ ศรัทธา ตาง ปภ. จังหวัดลำปูน ท่านผู้ว่าราชการจังหวัด แล้วก็นายอำเภอเมืองจังหวัดลำปูนก็ อู้ ศรัทธา สู้กั๋นขนาดนัก พยายามผันน้ำออกจากน้ำปิงไปลงน้ำสาขาตี้มันพอจะพร่องน้ำลงไปได้เนาะ แม่น้ำในพื้นตี้ตี้เปิ้นจะผันลงไปได้ก็ผันลงไป ใจ๊อันเครื่องสูบน้ำสามสี่ตั๋ว ต๋อนนี้ก็น้ำไหลล่องลงไปตางปู๊นน่ะ ศรัทธา ตางดอยหล่อตางอย่างปู๊นนะ แต่น้ำมันบ่ได้ไปเร็วแล้วเนาะ ศรัทธา มันจะไปจ๊าๆ แล้ว แต่ว่าท่วมไปเรื่อยๆ ต๋อนนี้นะ เขตตี้ประสบภัยพิบัติบางจุดเนี่ย น้ำลึกเถิง 2-3 เมตรก็มี เอา คนลำบากขนาด ได้ไปหัน ได้ไปปบปะ แล้วก็ได้ไปสัมภาษณ์ ได้ไปสอบถาม หลายคนก็บอกว่ามันน่า บ่เกยขึ้นเลยเจ้า แม่อยู่นี่มาเป๋น 70-80 ปี๋ น้ำบ่เกยท่วม แถวนี้บ่เกยมีน้ำท่วมเลย อาจ๋ารย์ว่า ลุกลิกหัวมนเลย โอ้ ขนข้าวขนของขึ้นมาไว้บนถนนหนตาง บ่าเดี่ยวเครื่องไม้ครัวมือของช่างตี้เอาอยู่หลังบ้านบ่มี ท่านอาจ๋ารย์ เสียหายหมด เข้าซะเงินเป๋นแสนว่ะ เครื่องมืออุปกรณ์อันเจาะไม้อย่างไม้เนี่ย เปิ้นทำอันเฟอร์นิเจอร์ ทำไม้ ศรัทธา เอาขึ้นบ่ตัน ทั้งๆ ตี้อู้เถิงเนาะ ถ้าต๋ามตี้เปิ้นประกาศบอกกล่าวไว้เนี่ย ว่าอันน้ำมันจะท่วมนักเน่อ อันตราย หื้อย้ายเข้าของเน่อ เปิ้นบอกแล้ว เปิ้นเตือนแล้ว แต่คนก็อย่างตี้ว่า มันน่าจะขึ้นเถิง มันเกยขึ้น มันเกยท่วมเนี่ย ศรัทธา ถ้าท่วมก็คงบอกลุบลิบลุบลิบเนี่ย บ่กึ๊ดว่ามันจะท่วมเป๋นเมตร 2 เมตร ขนาดบ้านสองจั้น จั้นบนก็ยังอยู่บ่ได้แล้วอะ เปิ้นบ่เกยกึ๊ดว่ามันจะเถิงขนาดนั้นอะ ศรัทธา มันบ่เกยเกิด ก็เลยบ่ฟังตี้เปิ้นเตือน แต่พอฮู้ว่ามันขึ้นติ๊กๆ ก็เอาบ่ตันละ ศรัทธา ขึ้นมากุ้งแข้งกุ้งขา ขนข้าวขนของอย่างบ่ตัน เอาตี้สำคัญ เอาลงจากบ้านจากเฮือนตางบนแหม โอ้ หันเปิ้นแล้วก็อินดู บางคนนี่ขนครัวตวยไห้ตวยอะ ศรัทธา เป๋นสิ่งตี้หันแล้วมัน เปิ้นเรียก คือมันกั๊ดอกเนาะ กั๊ดอก มันหันแล้ว โอ้ ขนของตวยไห้ตวย บางพ่องบางคนเนี่ย โอ้ หมาสั่นยงยง ศรัทธา มัน มันติดอยู่ตังใน แล้วก็เจ้าของมันออกมาเหีย มันก็ไปไหนบ่ได้อะ อยู่บนหลังคา เปิ้นเข้าไปฮับไปหยังมา โอ้ มันสั่นมันกั๋ว สัตว์ก็เดือดร้อน คนก็เดือดร้อน เดือดร้อนกั๋นเป๋นวงกว้าง ศรัทธาป้อแม่ปี้น้องตังหลาย เป๋นวิกฤตของภาคเหนือของเฮา ตี้มันนักหนา สำหรับปี๋นี้อาตมากึ๊ดว่านักหนา ทั้งชีวิตและทรัพย์สินสูญหายไปตังบ่ฮู้เต้าใดเนาะ บ่ใจ้หลักหมื่นนะ ศรัทธา มันเป๋นหลักหลายๆ ล้านตี้เกิดขึ้นในขณะนี้ ต๋อนนี้ตี้เจียงใหม่ ในบริเวณในตั๋วเมืองเจียงใหม่นี่ ขี้เปอะขี้โคลนแน่นหนา ศรัทธา จิตอาสาใผตี้ โอ้ อินดูเปิ้น สงสารเปิ้น ไปจ้วยเปิ้นต๋อนน้ำท่วมบ่ได้ หาเวลาไปเต๊อะ หาเวลาไปในช่วงตี้เปิ้นเผี้ยวเปิ้นผัดปัดกวาดอย่างต่างๆ อาตมาก็จะลงพื้นตี้ไปจ้วยเปิ้นเก็บกวาด และจะเอาอุปกรณ์ทำความสะอาดไปจ้วยเหลือเปิ้นอยู่นะ ศรัทธา ตี้เจียงใหม่ แล้วก็ไล่มาเถิงละปูนเนี่ย ต๋อนนี้ก็คงจะจ้วยดูแลเรื่องอาหารอย่างต่างๆ สำหรับหน่วยตี้เปิ้นจ้วยเหลือผู้ประสบภัย มันจะไปเรื่อยๆ นะ ศรัทธา มันจะไหลทับ ท่วมทับลงไปเรื่อยๆ ต๋อนนี้อาตมาผ่อแล้ว ใก้ๆ น้ำปิงตลอดสาย จ๋นสุดไปเถิงตากปู้นเนี่ย จะมีผู้ประสบภัยน้ำท่วมนี้เถิงกับเสียชีวิตก็ยังจะมีอยู่ เพราะอาตมาเจื้อว่าหลายๆ คนก็ยังประมาทอยู่ว่ามันบ่เถิง มันบ่เกยเกิด มันบ่มี มันบ่เถิง มันบ่เถิงน่ะ สุดท้ายพอมันเถิงก็เอาหยังบ่ตันเนี่ยเนาะ ตางใต้ลงไป ถ้าหากว่าฟังรายก๋านอยู่ ต้านอยู่ใก้ลำน้ำปิงเน่อ เจื้อเต๊อะ ฟังเต๊อะ ฟังตี้ตางราชก๋านเปิ้นประกาศเนี่ย กั๋วเอาไว้ก่อนเต๊อะเนาะ มันบ่เกิด แต่ว่าถ้าเฮาเตรียมตั๋วหื้อพร้อมเนี่ย ขนของไปไว้ตี้สูง หรือว่าเอาออกจากพื้นตี้ไปเลย ไปตี้ไหนตี้มันน้ำจะบ่เถิงเนี่ย จะดีกว่า เสียก้าขนส่ง เสียก้าขนย้าย ต๋อนนี้ยังดีกว่าต๋อนตี้เฮาจะไปขนเอาต๋อนตี้ใผก็จ้วยเฮาบ่ได้นะ ศรัทธา เนาะ ถ้าอย่างใดก็หวังว่าศรัทธาตี้ได้ฟังรายก๋านนี้เนาะ จะกระตุ้นเตือนซึ่งกั๋นและกั๋น บอกกล่าวกั๋นไป ความเสียหายมันนักหนาจ๋นตี้ประเมินค่าบ่ได้ ศรัทธา แต่น้ำจิตน้ำใจ๋ของคนไทยตี้อาตมาได้ลงพื้นตี้ไปหันเปิ้นทำงาน อาตมาได้ปี้ได้น้องได้ครูบาอาจ๋ารย์เพิ่มแหมหลายคน ศรัทธา ไปปะกั๋นก็อู้จ๋ากั๋น อู้สนทนากั๋น วันนี้มันก็แปลก อย่างอาตมาภาพกับทีมอาจ๋ารย์น้ำเนี่ย ลงพื้นตี้ 2 วัน วันแรกก็ปะกั๋น วันตี้สองก็ปะกั๋นเนี่ย มันเป๋นเรื่องตี้ ความจริงมันมีสถานตี้เยอะแยะตี้หลายคนก็ลงไปอะ แต่ว่าปรากฏว่าไปลงไปปะกั๋นเถิง 2-3 วัน วันนี้ไปจ๋นค่ำจ๋นมืดก็ไปปะใส่กั๋นอยู่ ก็เป๋นเรื่องตี้เป๋นบุญสัมพันธ์ เป๋นโอกาสตี้จะได้ทำบุญร่วมกั๋นเนาะ ก็ผูกมิตรกั๋นไว้นะ ศรัทธาญาติโยม เปิ้นอยู่แต่ต่างจังหวัด เปิ้นยังมาจ้วยเฮา วันอื่น เวลาอื่น วันหน้าวันต๋า เปิ้นมีปัญหาหยังก็จะได้ไปจ้วยเปิ้น อีกคนนึ่งตี้จะต้องกล่าวไว้นะ บ่กล่าวเถิงบ่ได้เลย สองสามีภรรยา คุณชาลิน ชาลิน พิมพ์สอน เปิ้นใจ๊จื้อเล่น จื้ออันในเฟซบุ๊กว่าคุณจามอน จรมา กับคุณบุหลัน ยามราตรี สองคนสองสามีภรรยานี้มาจากสุพรรณบุรี ใจ๊รถของตั๋วเอง ใจ๊เรือของตั๋วเอง ใจ๊ก๋านอุปถัมภ์ ก้าน้ำมันก็ออกเองหยังเอง มากั๋นสองคน สองสามีภรรยามาปะกั๋นโดยบังเอิญตี้จ้วยนาแสงลำปาง พอน้ำท่วมตี้เจียงใหม่เปิ้นก็ขึ้นมาจ้วย ศรัทธา จากลำปางกลับลงไปแล้วนะ ศรัทธา ปิ๊กมา ก็มาจ้วยตี้อัน มาจ้วยเจียงใหม่ มาจ้วยตี้แม่แตงแล้ว เปิ้นกลับลงไป กลับลงไป พอน้ำเข้ามาเจียงใหม่ เปิ้นก็ปิ๊กขึ้นมาแหม โอ้ เตียวขึ้นเตียวล่อง เตียวขึ้นเตียวล่อง ใจ๊น้ำมันของตั๋วเก่า เถิงกับขายของดีของตั๋วเก่าไปอะ เพื่อจะเอาน้ำมันแล้วเดินทางขึ้นมากั๋น โอ้ ถ้าสองสามีภรรยานี้นะ ศรัทธา บ่มีศีลเสมอกั๋น บ่มีธรรมเสมอกั๋น สมมุติว่าผัวชอบเมียบ่ชอบเนี่ย เป๋นอันได้ละกั๋นแน่นอน ถ้าเมียชอบผัวบ่ชอบ ในก๋านจ้วยเหลือ ก็คงจะได้ละกั๋นแน่นอน อันนี้ผัวขับเรือ เมียนั่งอยู่หัวเรือ แจกของแจกหยังไป บอกตางหื้อสามีไป โอ้ หันเขาทำงานแล้วดีใจ๋ ศรัทธา เปี้ยกั๋นวันค่ำ อาจ๋ารย์ หนูไข้ หนูไม่สบาย กิ๋นยากั๋น ศรัทธา แจ้งเจ๊ามาลุกไปจ้วยเปิ้นต่อแหม นี่ ก็น่าสรรเสริญยกย่องสรรเสริญชมเชยในน้ำจิตน้ำใจ๋เขา หันคนอย่างอี้แล้วมัน โอ้ ศรัทธาเนาะ เฮาตุ๊กข์เฮายาก เฮาเป๋นคนในพื้นตี้นี่ เฮายังบ่เกยไปจ้วยตี้อื่นกำเตื้อ แต่เปิ้นนี่จากตี้ไหนตี้เบาบ่ฮู้ จากภาคใต้สุราษฎร์ปู้นเอี้ย จากประจวบ จากสุราษฎร์ จากในกรุงเทพฯ จาก โอ้ กู้ตี้กู้แห่ง มาจากระยอง มาจากเพชรบูรณ์ มาจากอีสาน เปิ้นมาจ้วยกั๋น ศรัทธาญาติโยมนะ ในภาวะอย่างอี้นั้น เฮาตังหลายก็ควรจะสนับสนุนจ้วยเหลือซึ่งกั๋นและกั๋น เท่าตี้จะทำได้เนาะ ต้องใจ๊กำว่าเท่าตี้จะทำได้ หลายคนก็เป๋นผู้ประสบภัย ก็ลำบากอยู่ ก็เฮาลำบากอยู่ก็พังเตื้อ ถ้าเฮาสบายก่อนก็ว่ากั๋นเนาะ ส่วนคนตี้จ้วยเหลือกั๋นมาทุกคนทุกท่านตี้ผ่านอาตมามา อาตมาก็ขอขอบคุณ แล้วก็จะเป๋นสะพานบุญหื้ออี่ป้ออี่แม่ไปอย่างเนี้ยเนาะ แล้วก็ก๋านฮับมาแล้วก็ก๋านจ่ายไป ก็จะชี้แจงในส่วนตี้มันเป๋นเรื่องเป๋นราวนะ ส่วนตี้ปลีกย่อยไปจ้วยคนนั้น 400 500 อย่างต่างๆ เวลาไปปะคนประสบภัยก็คงบ่ต้องเอามากล่าวเถิงเอ่ยเถิงละเนาะ เอาเฉพาะตี้เอาไปลงเรื่องอาหาร ลงเรื่องนั้นเรื่องนี้นะ หื้อศรัทธาได้ฮับทราบ เอาละ ต๋อนนี้ก็จะเปิดสายหื้อศรัทธาญาติโยมได้โทรเข้ามาอู้มาจ๋าเนาะ คนประสบภัยก็ดี อยากจะขอบคุณเปิ้นก็ได้ หรือว่าคนตี้บ่ได้ประสบภัย แต่ว่าได้มีโอกาสได้ไปจ้วยเหลือผู้ประสบภัย ก็มาอู้มาจ๋ากั๋นก็ได้ วันนี้ขอบคุณแม่ชมัยพรอีกครั้งหนึ่งเนาะ แม่ชมัยพรวัดสันปะลานกะ เดาะสันทราย โยมแม่นี้มอบน้ำมาหื้ออาตมาสองลำรถ ตะวานี้เอาไปจ่ายเปิ้น ไปจ้วยเปิ้นลำรถเกิ่ง เหลือติดรถมาแหม มาแหมเกิ่งลำนะ แล้วก็มาเอาตี้ลำปางนี่แหมได้หนึ่งลำ เอาไปมอบหื้อกับเปิ้นพร้อมกับปัจจัยตี้ได้สื่อสารอู้จ๋าไปแล้วนั้น ขอบคุณแม่ชมัยพรเนาะ โอ้ อี่แม่ก็หันลงแจกของในพื้นตี้ตวยนะ สุดยอด แล้วบ่าแลงนี้ตะกี้โยมแม่อำพรแซ่บู จากแม่สาย ศรัทธา แม่สายก็เป๋นเขตพื้นตี้ตี้ประสบภัยน้ำท่วมเหมือนกั๋น แต่ว่าโยมแม่เปิ้นอยู่ตี้สูง ฝั่งตรงข้ามถนนกับอี่แม่โดนนักนะ แต่อี่แม่นี่อยู่แหมฝั่ง แต่ว่าปลอดภัย โยมแม่ได้โอนปัจจัยมาทำบุญจ้วยเหลือน้ำท่วม แล้วก็ลวดทำบุญวันเกิดอี่แม่ตวย เอาโอนปัจจัยมา 500 บาทเนาะ ขออนุโมทนาบุญกับแม่อำพรแซ่บู และทุกคนทุกท่านตี้ได้ร่วมบุญมา วันก่อนเนาะ คุณโยมกนกพิชชัยนา จากร้านนานาพันธ์ อำเภอฝาง ก็บอกว่ามีปี้น้องจากบ้านห้วยงูใน เปิ้นได้ร่วมบุญร่วมกุศลมาเนาะ ท่านอาจ๋ารย์จ้วยประกาศจื้อหื้อเปิ้นจิม เปิ้นฝากข้าเจ้ามา กั๋วว่าเปิ้นบ่ได้ยินจื้อเปิ้น เปิ้นจะว่ามันบ่เถิงอาจ๋ารย์ก้า เถิงแล้วเนาะ ศรัทธาญาติโยมตี้ท่านฝากคุณโยมกนกพิชชัยนามานั้นนะ เถิงอาตมาเรียบร้อยแล้ว เดี๋ยวขอดูรายจื้อก่อนว่ามีใผพ่องตี้ฝากมาผ่านคุณโยมกนกพิชชัยนามาเถิงอาตมาเนาะ มีหลายท่านตวยกั๋นเนาะ ศรัทธาญาติโยม โอ๊ะ ไปอยู่ตี้ไหน คุณโยมกนกพิชชัยนานี่ เปิ้นอัน เปิ้นฝากรายจื้อมา รายจื้อสำหรับคนตี้เปิ้นฮอมมาเนาะ ศรัทธา อยู่ละปะละ คุณโยมกนกพิชชัยนาแจ้งมาว่าคนตี้หื้อฮอม คุณมนัส คุณมนัสสุทธิสุนทรวงศ์ คุณสิริกรสิริกุลพิบูล คุณเกษรินทร์สุภา คุณกนกพิชชัยนา คุณสมศรีบุญมี คุณสิริพรธัญธร เหมวัฒนกิจ คุณกิตตเมธชัยนา แม่บุญปั๋นตาเหียง แม่ผินฤทธิ์แจ่ม แม่กัลยาดวงต่าง แม่สุธา สุภาธา แม่กัลยาดวงตาเนาะ ตะกี้นะ บ่ใจ้ดวงตา ดวงตานะ อันนี้เปิ้นร่วมบุญมา 5,000 บาท นี่ คณะของคุณโยมกนกพิชชัยนา ขอบคุณคุณโยมเป๋นอย่างสูงเน่อ แล้วก็ตะกี้หันแวบๆ มีใผส่งมาแหม อ๋อ อันนี้พักผ่อน อันนี้ส่งมาบอกหื้อพักผ่อน ตุ๊ปี้พักผ่อนเหียพ่องอี่หว่า เออ ดี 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 ขอบคุณเน่อ เอาละ ศรัทธาญาติโยมเปิดสายเลยเนาะ 0808844173 กะเดี๋ยวเปิ้นรอโทรมา บ่ได้โทรแหมเนาะ อ่ะ โทรมากั๋นได้เลยเน่อ ขอบคุณตี้ ติดต๋ามฮับฟัง แล้วก็หื้อความจ้วยเหลือผ่านอาตมามาไปเถิงผู้ประสบภัยน้ำท่วมในจังหวัดเจียงใหม่และจังหวัดละปูน ก็คงจะจ้วยเหลือดูแลกั๋นต่อไปจ๋นสถานก๋ารณ์มันโอเค มันเข้าตี้เข้าตางเน่อศรัทธา อาตมาภาพก็ขอศรัทธาญาติโยม ถ้ามีพื้นที่ของท่านทำอยู่แล้วนะ ครูบาอาจ๋ารย์ตี้วัดตี้วา หรือว่าท่านผู้นำหมู่บ้านเปิ้นทำอยู่แล้ว ก็ร่วมตี้เปิ้นหั้นก็ได้เน่อ แจ้งมาอาตมาก็ได้ บอกร่วมตี้เปิ้นก็ได้ โยมแม่พวงผกา วันนี้ตุ๊ลูกไปตี้อันหั้นเน่อ ตี้อันวัดอันสุวรรณาราม เอาของไปมอบหื้อเปิ้นหั้น แม่ฟังท่านอยู่เนี่ย เดี๋ยวเนี่ย โอ้ เจ้า แล้วเดี๋ยวท่านอยู่ไหน ต๋อนนี้กลับมาตี้วัดละแม่ วัดบรรพตสถิต ก็จะเตรียมความจ้วยเหลือ เตรียมน้ำเตรียมหยัง เดี๋ยวก็ถ้าจุดใดขาดก็จะขึ้นไปแหมอยู่แม่ อ๋อ แม่ก็เตรียมระวังหลังบ้านแม่เนี่ย น้ำโต แต่มันบ่ขึ้นน่ะ อ๋อ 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 อี่แม่ผ่อตังเหนือนะ ตังเหนือว่าถ้ามันระดับเดียวกับอี่แม่ อี่แม่ก็ต้องเก็บครัวเก็บของเลย เจ้า เจ้า วัดอุโมงค์บ่าเดี่ยวนี้อัน แต่ว่าต๋อนเย็นไฟฟ้าดูดต๋ายไปคน บ่จ่ายเนาะ โอ้ อินดูเว้ยแม่เฮ้ย แต่ศพยังบ่ได้มาเตื้อ เพราะว่าวัดอุโมงค์ตี้ศาลาหั้น พวกไทยใหญ่ตี้เปิ้นอยู่โฮงขนมปังนั่น เปิ้นหนีน้ำมาอยู่เต็มศาลาหั้นน่ะ นักหนานักแก่เน่อแม่เน่อ ปี๋นี้นะ เจ้า อันของป้อเจดีย์สามยอดเหรอ ไก๋กั๋นก่อแม่ ป้อน้อยบุญตัน ป้อน้อยบุญตัน เจดีย์สามยอดเนี่ย น้ำไปเตื้อพูก เฮาโทรหาเปิ้น เปิ้นก็บ่ฮับนะ อี่ป้อฟังอยู่ก็บ่ฟัง ฮู้ หื้อระวังหมดอะ แม่ปี้น้องหมู่เฮาเน่อ อยู่ใก้ๆ นะ ตำบลอุโมงค์ ตำบลหนองเตี้ยคืน อ่วมขนาดอะ อ่วมขนาด แต่บ้านแม่สายจังหวัดโตปู้น ปะโถ น้ำเขา อาหารส่งทุกเวลาอย่างนั้น ดี ดี จ้วยกั๋น โอ้ หันอันจิตอาสาเปิ้นลงพื้นที่แล้ว ประทับใจ๋ ชื่นใจ๋ แม่ คนใจ๋บุญ คนใจ๋ดีนักนะ เจ้า เจ้า ขอบคุณแม่เน่อ ฮับสายอื่นก่อนเน่อแม่ เจ้า ท่านก็ฮักษาสุขภาพตวยเน่อ เจ้าแม่ ขอบคุณ ขอบคุณเจ้า เจ้า ครับ ไหว้สา เจริญปอนแม่ชมัยพร ไปตางใดวะเนี่ย ไปสารภีเจ้า อ๋อ สารภีก่อแหละเจ้าแม่ เจ้า พระอาจารย์ อี่แม่ปิดวิทยุก่อน เจ้า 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 ไปสารภีเจ้า พระอาจารย์ พระอาจารย์พักผ่อนพ่องนะเจ้า อ๋อ พักก่า พักก่า เดี๋ยวก่อนเนาะ เนาะ เป๋นห่วง เป๋นห่วงอยู่เน่อ จัดรายก๋านแล้วก็หลับอะ เจ้า หมดแรง เจ้า หมดแรง เจ้า เจ้า สาธุเจ้า เออ เออ อาจารย์เจ้า เจริญปอนโยมแม่ ปี้น้องป่างิ้ว แม่จันป่างิ้ว เจ้า นอนฟังอยู่ เออ นอนฟัง ดู เนี่ย เปิ้นก็เหลือบ้านเฮากั๋นแต่นั้นแหละ โอ้ อี่แม่เฮย เหลือบ้านเฮาแม่ เหลือนักเลยละแม่เฮย เออ ช่วงนี้กึ้งได้ทำบุญน่ะ อี่แม่ เอาดูแลตั๋วเองก่อน บ่ต้องห่วงคนอื่นจ้ะ ตั๋วก็สะปะสะเปะ ก๊าขายก็บ่ได้ก๊าได้ขายหยังอะ แต่ว่ายังซ้อนรถเครื่องลูก ยั่วรถเครื่องหั้นอี้ เฮ้ย หยังอะ เฮ้ย หยังใดหื้อยั่วอะ ฮะ ยั่ว เอาก้นตั้งปอดอี้ โอ้ หลายลุละอี่แม่ เดี๋ยวตั๋วเองจะเดินบ่ได้นั่นนะ เป๋นหยัง ยังลูกเนี่ยทำงานบ้านได้อยู่ เออ เอา เป๋นหยัง อ๋อ ขอหื้อปลอดภัย ขอหื้อปลอดภัย เจ้า ขอ เจ้า เจ้า เป๋นห่วงนะแม่เน่อ เจ้า เจ้า แม่เสา สุดาจันทร์ แม่จันเน่อ แม่จันป่างิ้ว แม่เสา แม่จันนะ ปี้น้องหมู่นี้เนี่ย อู้ ละกั๋นบ่ได้ โยมแม่จิรพันธ์ หมู่ป้อ อี่แม่ก็บ่ค่อยโทร แต่ตะกี้หันละนะ ฟังเปิ้นฮับชมฮับฟังอยู่ โอ้ ท่านอาจารย์ใหญ่ ท่านพระครูอภิวัฒนวิกรม ได้เมตตาเข้าฮับชมตวยเหมือนกั๋นเนาะ ก็ทำคุณงามความดีในนามคลื่นสีขาว ในนามครูบาอาจารย์เน่อ ศรัทธา ถ้าบ่มีครูบาอาจารย์เนาะ แป๋งฮ่อมแป๋งตางหื้อ เฮาก็คงบ่มีโอกาสได้มาสร้างสมบุญญาบารมีอยู่อย่างนี้เนาะ ก็ถือว่าทำทุกอย่างก็เพื่อครอบครัวคลื่นสีขาว เพื่อครูบาอาจารย์ของเฮา จ้วยเหลือกั๋น จ้วยเหลือตรงไหนได้เฮาก็จ้วยกั๋น ทำหน้าตี้ตรงไหนได้ตี้มันดีต่อครอบครัวของเฮาก็จ้วยกั๋นไปเนาะ บ่นิ่งบ่หยังกั๋นเนาะ คลื่นสีขาว ครอบครัวคลื่นสีขาว เปิ้นย่ำเยียะ เฮาเยียะเยียะหยังอีก ควรจะว่าเนาะ ใผมีโอกาสเยียะ ใผมีโอกาสทำ เฮาก็ต้องจ้วยกั๋นเยียะกั๋นทำไป อันใดเป๋นสิ่งตี้ดี จ้วยกั๋นทำไป ประคับประคองกั๋นไป เฮาเป๋นครอบครัว เฮาเป๋นคลื่นสีขาว เฮาเป๋นครอบครัวเดียวกั๋น บ่ใจ้ว่า เออ เฮามาอยู่กั๋นชั่วครั้งชั่วคราว เฮาอยู่กั๋นมาเต้าใดแล้วเนาะ ศรัทธา เจริญปอนโยมแม่ เจ้า แม่ฟังอยู่เน่อ ปี้น้องนาเหลียง นาเหลียง นาตึ้มเขียวกำแล้ว โอ้ ก็ม่วนเหมือนกั๋นเนาะ เออ สาธุ สาธุ อาจ๋ารย์ตะกี้แน่ โอ้ อาจ๋ารย์ ม่วน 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 ม่วนนักหนาเลยละ เออ สุชาติก็ม่วน โอ้ ม่วน อาจ๋ารย์สุชาตินี่ไปเลยอะเนาะ ม่วน อู้ไปหาวไปพ่อง โต้ บ่ท่า บ่ท่าเนาะ สาธุนะแม่นะ ขอบคุณปี้น้องเมืองน่านเน่อ เจ้า ปันกั๋นคนน้อยคนน้อยไป ได้ตั๊กกั๋นก็ปอแล้ว แม่ฟองจันทร์ โอ้ โยมแม่มาแล้ว เจ้า ฟังอยู่เจ้า เอ็นดูเปิ้นแต๊ เออ นะ กะตังบ้านเฮาก็ระวังนะ เอาของขึ้นตี้สูงไว้เน่อ เจ้า บ้านแม่ก็บ่เถิงเจ้า เออ นะ คงเถิงตึงนั้นน่ะ ตี้เขาอันโดนกั๋น ถ้ามันอยู่ใก้น้ำก็ระวังไว้ ผ่อตังหน้า ก็อยู่บนดอย โอ้ ถ้าบนดอยก็ เออ สำบายมากอะ บนดอย เจ้า เจ้า ขอบคุณตี้แม่ติดต๋ามโทรมาหื้อก๋ำลังใจ๋ตุ๊ลุกเน่อ เจ้า จ้า บุญฮักษา ขอแม่อยู่ดีมีสุข อนุโมทนาบุญตวยนะเจ้า ตี้เปิ้นได้ไปจ้วยนะ เจ้า แม่ ส่งใจ๋ แม่ส่งใจ๋ไปจ้วยเน่อ โอ้ ส่งใจ๋มาจ้วยดีแล้วแม่ อนุโมทนาบุญตวยเน่อ สาธุ เออ จิตใจ๋ตี้ดีงาม เป๋นก๋ำลังใจ๋หื้อกั๋นได้ ศรัทธาญาติโยม ส่งใจ๋ ส่งก๋ำลังใจ๋นี่มีความสำคัญนะ ก๋านทำคุณงามความดีตี้เฮาจ้วยกั๋นทำ เฮาจ้วยกั๋นเยียะ บางเตื้อเฮาบ่ได้มีโอกาสทำ อู้ ส่งใจ๋ไปจ้วยหื้อเปิ้น ขอหื้อเปิ้นทำก๋านนั้นก๋านนี้หื้อสำเร็จ ขอหื้อก๋านทำงานของเปิ้นเป๋นไปด้วยความเรียบร้อยอย่างนี้นะ อันนี้คือก๋านส่งใจ๋ตี้ถูกต้องเนาะ วันนี้ก็ได้สนทนาอู้จ๋ากั๋นกับศรัทธาญาติโยมมาพอสมควร ต้องขอขอบคุณกับทุกท่านทุกคนตี้ฮ่ายฮอมปัจจัยมาเน่อ ตลอดเถิงทุกคนตี้ติดต๋ามตางเฟซบุ๊กไลฟ์ วันนี้เฟซบุ๊กไลฟ์ยาว 3 ชั่วโมงเนาะ เออ ยาว 3 ชั่วโมง ถ้าใผจะไปผ่อย้อนหลัง 3 ชั่วโมงก็คงบ่มีใผผ่อเนาะ แต่ว่าได้ติดต๋ามกั๋นยังอี้ 3 ชั่วโมง อาตมาก็ได้นั่งอู้จ๋าตั้งแต่ 19 นาฬิกาจ๋นเถิง 20 นาฬิกา จากนั้นก็เป๋น 20 เถิง 21 นี่ตะกี้ก็ต้านอาจ๋ารย์พระครูปริยัติภัทรกิจจากวัดสันละกอน ต๋ำบลสันมะเข็ด อำเภอพาน จังหวัดเจียงฮาย ได้เข้ารายก๋านไป ก็ถือว่าเป๋นรายก๋านในความดูแลของอาตมาภาพ โดยความมอบหมายของต้านพระครูอภิวัฒนวิกรม ผอ. คลื่นสีขาว นะ ก็ได้ทำหน้าตี้ตรงนี้ เพื่อจะย้อมจิตย้อมใจ๋ศรัทธาสาธุชนคนดีตังหลาย ตี้ได้ร่วมบุญร่วมกุศลไปจ้วยเหลือผู้ประสบภัยน้ำท่วม และก็เป๋นก๋านปลอบอกปลอบใจ๋หื้อปี้น้องตี้ประสบภัยน้ำท่วม เฮาบ่ทิ้งกั๋นเน่อ บ่ได้ละ บ่ได้ทิ้งกั๋น เถิงจะบ่ได้ไปอยู่ใก้ชิดติดคอดูแล แต่ก็ได้ส่งความจ้วยเหลือไป อาจจะบ่ได้ลงในทุกพื้นตี้ แต่ก็พยายามหาความจ้วยเหลือไปในทุกพื้นตี้เน่อ เอ้า แม่ว่ายังใด ล้างเปอะล้างตมแล้วยัง แห้งแล้วยัง แห้งแล้วเจ้า วันนี้ไฟฟ้ามาแล้วเจ้า ไฟฟ้ามาแล้วเนาะ เออ นะ ตางใต้ลงไปก็ไฟฟ้าดับแล้วเจ้าเน่อ ตางลุ่มลงไปนั่นนะ ตางอุโมงค์ ตางหยังหมู่นั้นก็ไฟฟ้าดับ ร้านอาหารของอี่แม่ ร้านนั้นก๋วยเตี๋ยวก็บ่ได้เปิดเตื้อก้า บ่เปิดเจ้า เออ นะ ยังมีสถานก๋ารณ์น้ำจะลงไปอยู่ เจ้า เนาะ อ่ะ ขอบคุณเน่อแม่เน่อ เจ้า อยู่ดีมีสุข อ่ะ หลับดีฝันดีเต๊อะวันนี้นะ โอ้ คงจะเหนื่อยทั้งวันเนาะ เก็บเขี้ยวพัด แม่หลวงบ้านบวกลี้ละปูน เจ้า ไปฟังแต่เจ้า อย่าคืนก็ฟังไม่ได้โทร จุดเบอร์ก็บ่ตัน อ่ะ บ่เป๋นหยัง เจ้า บ่ได้น้ำท่วมละปูนนี่ เออ น้ำท่วมละปูน เออ เออ ตำบลอุโมงค์ แม่เกิดมาเป๋น 90 ป๋าย มันบ่ได้ฮู้ข่าว น้ำท่วมละปูน กำเดียวนอกเจียงใหม่ก็บ่ได้ยิน เออ นะ นะ ปี๋นี้มันท่วมแต๊ ท่วมว่าแต๊ ใจ้ อุบัติเหตุ สิ่งตี้เกิดขึ้น ภัยธรรมชาติ ใผบ่คาดคะเนได้แม่ เนาะ นี่ปี๋นึ่งน้ำเข้าบ่ใจ้ดีค่ะอาจ๋ารย์ ปี๋นี้ เออ เอ้า แจ้งจังเป๋นต้วงต้วง เออ นั่นแหละ นั่นแหละ ข้าวยากหมากแพง เอ้า เน่อแม่ เวลาหมด หมดเวลาเสียแล้ว เจ้า ขอบคุณอี่แม่เป๋นอย่างสูง แล้วก็ขอบคุณแม่ประพิน หน่อแก้ว ได้ร่วมบุญถวายปัจจัยมาแหม 500 บาทเน่อ ตะกี้นี้เนาะ สาธุ ขอบคุณอนุโมทนาบุญ เอาละ เวลาหมด หมดเวลา ขอนำรายการจากลาศรัทธาไปโดยเวลาเพียงเท่านี้ ความสุขสวัสดีจงมีแก่ศรัทธาทุกท่านทุกคนเน่อ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง เจริญพรแม่ เจ้า เงินอี่แม่เถิงแล้วยังเจ้า โอ้ เถิงแล้ว เออ เออ เถิงแล้ว จ่ายแล้ว เจ้า ขอบคุณ จ่ายนะ จ่ายแล้ว เพราะอี่จ่ายนี่มันจ่ายวันก่อนแล้ว เออ อี่แม่ได้โอนไปนี่จ้ะ เออ จ่ายแล้ว เจ้า เออ ไปส่ง เจ้า หื้อเปิ้น สาธุ จัดเยียะเนาะ เออ เออ ได้บุญตึงสองเน่อ สาธุแม่ บุญฮักษาเน่อ เจ้า อ่ะ ฝากความระลึกเถิงแม่ย่าเต๊อะ